นะคะ ท่านไหนได้กี่ข้อ เจ้า หมดเพลงแล้ว เน่อ ตังนี้ฝนก่ำลังเทเน่อ จ้ะ ตังนี้ฝน มีฟ้าแมบก่อ บ่มี มี ใค่หน้อยก่ะ ตกเฉยๆ ตอนนี้น่าจะเป๋นปี้สาวต้นเปานำอยู่นะเจ้า แม่นก่อ 11 คะแนน เจ้า พี่พรเท่าไหร่นะ รองลงมานี่ก็จะเป๋นไอ้เอกพะเยานะเจ้า พะเยา 7 7 คะแนน พี่พรได้กี่คะแนน 1 คะแนน พี่สาวต้นเปาได้กี่คะแนน 11 11 ต้นเปา สันกำแพง ปี้สาวอารี เจ้า ลุงหนุ่ยกี่คะแนน ลุงหนุ่ยได้ 1 คะแนน แม่ตาบุญกี่คะแนน แม่บุญได้ 2 ได้ 2 ระหว่างปี้สาวต้นเปากับไอ้เอกนี่ก็ ไล่เลี่ยกั๋นเน่อ ตี๋ตื้นกั๋น คือใจ๊ความโวยเนาะ แล้วก็ถูกต้องตวยเน่อ เพราะว่าแบบตี๋ตื้นแตก บ่แบบนะ ปี๋ตี้แล้ว บ่ใจ้ปี๋ตี้แล้ว ต้นปี๋เดือนมกราเนาะ เฮาก็มีก๋านตอบแบบนี้ หรือว่าเฮาตอบระยะสั้นๆ บ่กี่เพลงเองเจ้า อ๋อ แม่น ถ้าปี้สาวต้นเปานี่เปิ้นก็ฮอมหมดเลยนะเจ้า คราวนี้เฮาก็เลยมากึ๊ดแต่เจ๊านี่บ่ได้ ทำไมกึ๊ดแต่เจ๊านี่บ่ได้เจ้า กึ๊ดแล้วก็ทำเลย กึ๊ดว่าหยอดกระปุกออมสินหื้อคุณผู้ฟังนะเจ้า ตี้มีโอกาสทำบุญกับเฮา อาจจะอยู่ไก๋ แล้วมันก็จะหยอดกระปุกเอาไว้หื้อนะเจ้า ว่าถ้าเดือนธันวาก็จะฮู้ว่าได้เต้าใดนะเจ้า ได้นักได้น้อยเต้าใดบ่ว่ากั๋นเนาะเจ้า แต่จะดูคะแนนว่าคุณผู้ฟังได้เต้าใด เจ้า เอาบุญเหมือนกั๋น เจ้า เอาบุญด้วยกั๋น เอาบุญด้วยกั๋น เจ้า ต่อไปจะเป๋นปัญหาธรรมะนะเจ้า ครับผม เจ้า ครับ กราบนมัสการท่านสมัครครับ เจริญพร ครับ กราบนมัสการท่านสามเณรเฮารักตวยนะครับ เน่อ นี่เน่อ ไอ้พงษ์ตอนตะกี้นี่เสร็จไอ้พงษ์หมดเนาะ มันไม่พูดจา สวัสดีคุณพิสมัยตวยเน่อ เจ้า เจเจตวยเน่อ สองเจ แล้วก็อันธรรมะคลายเครียดทุกท่านทุกคนเนาะ ครับ ขอบคุณหลายๆ จ้า เมนู เดี๋ยวมาอยู่กะ อันขอเลื่อนขึ้นไปสักเกิ่งชั่วโมงได้กะ คุณพิสมัย มัน เพราะว่าสถานีนี่มัน 10 โมงปิดเนี่ย สถานีลำปูนน่ะ ถ้าสถานีลำปูนปิดก็บ่ได้ฟังอะ ฟังแต่กี้มันวอแววอกแวกมันชัดเจนอะ เดี๋ยวนี้มันปิดพอดีอะครับ นี่พอดีก็โทรเข้ามาเนี่ยครับ เดี๋ยวนี้มันมีก๋านทายปัญหาเพลงแล้วก็เพื่อคะแนนเจ้า นั่นก็ดีเหมือนกั๋น อยากให้เลื่อนไปสักเกิ่งชั่วโมง เพราะผมจะได้ร่วมตวยกั๋นนี่ครับ ถ้าเป๋นไปได้นะครับ เน่อ เจ้า ครับผม เดี๋ยวดูกั๋นเนาะ เราจะขยับอันใดเป๋นอันใด เจ้า ต่อไปเป๋นธรรมะเจ้า พุทธประวัติเจ้า เปิดพุทธประวัติ อันนี้ บารมี 10 ธรรมที่ทำให้เป็นพระพุทธเจ้า หลังจากพระทีปังกรพุทธเจ้า เหล่าสาวกหมู่เทวดาและมนุษย์จากไปแล้ว สุเมธดาบสคิดว่าเราจะค้นหาธรรมอันเป็นข้อปฏิบัติ ทำให้เป๋นพระพุทธเจ้า จึงปูอาสนะนั่งลงเพื่อพิจารณา ทราบว่ามีธรรมบารมี 10 ประการ เป๋นธรรมที่จะต้องบำเพ็ญเพื่อบรรลุสัมมาสัมโพธิญาณ ที่พระโพธิสัตว์ทุกพระองค์ได้สืบกั๋นมา ทานบารมี ศีลบารมี เนกขัมมะบารมี ปัญญาบารมี วิริยะบารมี ขันติบารมี สัจจะบารมี อธิษฐานบารมี เมตตาบารมี อุเบกขาบารมี ขณะที่สุเมธดาบสบำเพ็ญบารมี 10 แผ่นดินได้ไหวสะเทือนสะท้าน ชาวเมืองก็ต่างก็ไม่สามารถดำรงกายอยู่ได้ ล้มกั๋น ต้นไม้ใหญ่พายุพัดหักโค่น มหาชนก็ตกใจพากั๋นเข้าไปกราบทูลถามพระทีปังกรพุทธเจ้า พระทีปังกรตรัสว่า ในวันนี้เราพยากรณ์ผู้ใดว่าจะได้เป๋นพุทธเจ้าในอนาคต เมื่อผู้นั้นกำลังพิจารณาทำให้เป๋นพุทธเจ้า ซึ่งทุกพระองค์ได้อบรมสั่งสมมา ผืนแผ่นดินหมื่นโลกธาตุพร้อมทั้งเทวโลก เหล่าเทวดาจักรวาลได้มาประชุมกั๋น บูชาสุเมธดาบสด้วยของหอมดอกไม้เป๋นต้น ถามว่า ท่านใดที่จะเป๋นพุทธเจ้าองค์ต่อไป ตอบมานะเจ้า ท่านแรกที่ตอบถูก 2 คะแนนเจ้า ตอบ สุเมธดาบส เจ้า เจ้า ลูกไม้ พี่พรตอบสุเมธดาบสเจ้า สุเมธดาบส ดาบสกะ เจ้า กอไก่ ทีปังกรพุทธเจ้า ขอไข่ สุเมธดาบส ขอไข่นั่นแหละ ผมเอาขอไข่เหมือนกัน เจ้า ครับผม ไอ้พงษ์ตอบข้อขอไข่เนอะ ขอไข่เนาะ ครับผม เจ้า ตอบขอไข่ก็ได้ ตอบว่าสุเมธดาบสก็ได้ ตอบว่าพระทีปังกรก็ได้เนาะ เจ้า เจ้า ขอไข่ค่ะ เมธดาบสค่ะ เจ้า นี้น้องจะบ่ตอบนะเจ้า เพื่อมันเป๋นก๋านหื้อคะแนนตวย เฉลยเนาะเจ้า เฉลยขอไข่ เหลือ เจ้า ท่านหนึ่งเนาะ หลุดไปแล้วกะ เฉลยเนาะ ครั้งต่อไปที่จะได้เป็นพระพุทธเจ้า คือ ข้อขอไข่ สุเมธดาบสเนาะ พี่พร 2 คะแนนนะเจ้า กี้เพลงได้ 1 เดี๋ยวนี้ได้ 2 ไอ้พงษ์ได้ 1 นะเจ้า เรียนมานับเนอะ บ่เป๋นหยัง เจ้า เฮาต้องหื้อโอกาสคนฟังเจ้า ครับผม วิชาพุทธประวัติ ธรรมศึกษา ชั้นโท ชั้นตรี ชั้นเอก ปัญหาและเฉลยวิชาพุทธประวัติ ธรรมศึกษาชั้นโทระดับมัธยมศึกษา พระอุบาลีเป็นบุตรของใคร พระอุบาลีเป็นบุตรของใคร ก ช่างกระบก ข ช่างไฟฟ้า ค ช่างยนต์ ง ช่างโทรศัพท์ ค คน ช่างวิทยุ ค ระฆัง ช่างคอม เจ้า น เณร ช่างโน้ตบุ๊ก เจ้า ก ไก่เจ้า ก ไก่เนาะ ฮ นกฮูก ช่าง เจ้า แท็บเล็ต ม ม้า ช่างแอร์ ครับผม ก ไก่ ก ครับ อ๋อ ได้สองท่านแล้วเจ้า เจ้า ไหว เจ้า ก ไก่ก็เปิดแล้วแม่ เจ้า แม่หยัง แม่จันดี เจ้า เจ้า ครับผม ข้อ ก ไก่เน่อ เจ้า ไอ้พงษ์ ครับ เอากระจางครับผม เจ้า เจ้า แม่บุญ เจ้า ถึงแม้จะตอบหลายท่านนะเจ้า ตอนนี้ เจ้า แม่จันติ๊บเนาะ ก ไก่เจ้า ต่อไปตางปู๊นเจ้า ครับ สวัสดีครับ เจ้า โตยปะกั๋นละหน่วยนะครับ เจ้า ก ไก่ ก งก เจ้า โตยปะกั๋นนั้น ได้เลย ช่างกระบกกา โอ้ กำนันขายแต๊ มีหลายช่างนะ พวกกำนันมาแล้ว ช่างกระบก ช่างตัดผม ช่างไฟฟ้า ช่างยนต์ ช่างโทรศัพท์ ช่างวิทยุ ช่างโน้ตบุ๊ก ช่างแท็บเล็ต ช่างแอร์เนาะ มีหลายช่าง เฉลย เฉลย พระอุบาลีเป็นบุตรของช่างกระบก คือช่างตัดผม พี่พรได้ 2 คะแนนนะเจ้า ตอนนี้ไอ้หนุ่ยได้หนึ่ง บวกมาเป๋นเต้าใดแล้วเนี่ย พี่พรตี๋ตื้นมาเป๋น 5 แล้วเน่อ ไอ้หนุ่ยได้ 3 ก่ะ หนุ่ยได้ 3 เจ้าเนาะ พี่พรได้ 5 แล้วใผแหม แม่จันดี จ้ะ อันนั้นบ่เป๋นหยัง อันนั้นเฮาจะเอาคะแนนเฉพาะคนตี้มีคะแนนหนึ่งสองต้านเจ้า ถ้าไปจดแบบกู้คนกู้คนนี่บ่ไหวเจ้า มันจะบ่ได้ เฮาจะนับเฉพาะหนึ่งสองต้านนะ จ้า ตอนสรุปบอกกั๋นเน่อ จ๋ำบ่ได้นะ ข้อต่อไป วิชาพุทธประวัตินักธรรมชั้นโท ถามว่า พระอุบลวรรณาเถรี อุบลวรรณาก่ะ อุบลราชธานีน่ะ อุบลวรรณา พระอุบลวรรณาเถรี มีผิวพรรณงามเหมือนกลีบดอกไม้ชนิดใด พระอุบลวรรณาเถรี มีผิวงามเหมือนกลีบดอกไม้ชนิดใด กอไก่ ดอกสาละ ขอไข่ ดอกปาริชาติ คอควาย ดอกบัวเขียว งองู ดอกบัวแดง ว่าใหม่อะ พระอุบลวรรณาเถรี มีผิวพรรณงามเหมือนกลีบดอกไม้ชนิดใด กอ ดอกสาละ ขอ ดอกปาริชาติ คอ ดอกบัวเขียว งอ ดอกบัวแดง ขอไก่ครับ ขอไก่ ขอไก่ครับ กอไก่ อ้าย อ้ายธงชัย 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 กอไก่ แม่ออนเนาะ ครับ เอากอไก่ครับ เจ้า เจ้า กอไก่ อ้าย เจ้า ก็คอควายเจ้า โอ้ บัวเขียว เจ้า คอควาย งองูนะ คอควาย พี่พรกา พี่พรเนาะ พี่พรตอบคอควาย เดี๋ยวคอยดูนะเจ้า พี่พร อันนี้พี่หยัง ต้นเปา พี่ต้นเปา เจ้า เอาคอควายนะเจ้า คอควาย เจ้า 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 ไอ้ธงชัยจ้ะ ไอ้ธงชัย แม่ออน ไอ้ธงชัย เจ้า ดอกสาละ เจ้า กอไก่เนาะ พี่พรกับพี่สาวต้นเปาคอควายนะเจ้า ครับ เจ้า ดอกบัวแดงนะครับ บัวแดง ครับ งองูเนาะ เด็กชายหนุ่ย ครับ ดอกบัวแดง เจ้า บัวแดง เอาละ ไปคนตี้คนต่างแล้วเนอะ บัวน้อยลอยกระหมิ่น ตะกี้หมอ เจ้า ปาริชาติ ข้อไหนอะ ดอกปาริชาติ ข้อ ขอไข่ ข้อ ขอไข่ ขอไข่เนาะ แม่หยัง แม่จันติ๊บ แม่ เอาละ จันติ๊บ ทุกข้อเลย มีคนตอบหมดเลยเจ้า วัดดวงกั๋นเน่อ นี่นะ เจ้า จันติ๊บ อ่ะ คุณผู้ฟังตอบมาได้เจ้า 053-120-525 053-226-058 เจ้า อันนี้มีลุ้น มีลุ้นเจ้า มีแถมก่อ มีอยู่นะ เจ้า แม่จันดี เจ้า เจ้า แม่จันดีตอบข้อไหน กอไก่ กอไก่ ก้วงงก เจ้า มีอยู่ ครับผม เจ้า คอควายข้าวนา คอควาย แอ๊ดพงษ์ ครับผม เจ้า อ่ะ ตะกี้อ้ายพงษ์ชัยกอไก่บ่ เจ้า ย้ายมากา ไอ้พงษ์ ไอ้พงษ์คอควาย ไอ้ธงชัยกอไก่ ไอ้พงษ์นี่อยู่บ้านโฮ่ง ไอ้ธงชัยอยู่แม่ออนเนาะ ไอ้ธงชัย ไอ้พงษ์ กอไก่ ป่าซาง ไอ้พงษ์ป่าซาง คอควายเนาะ มีแถมก่อคุณผู้ฟัง เดี๋ยวก็ค่อยฟังเฉลยแล้วกั๋นเนาะ เฮาก็จะเอา 1 กับ 2 นะเจ้า เฉลยเจ้า พ พระอุบลวรรณาเถรีมีผิวพรรณงามเหมือนกลีบดอกไม้ชนิดใด ตอบ ดอกบัวเขียว ข้อ ค ปี้พรนะเจ้า กับปี้สาลีนะเจ้า ปี้พรตี๋ตื้นมาเป๋น 7 แล้วเน่อ ปี้พรแม่ต้นเปา อ้าย และปี้สาลี 12 นะเจ้า โอ้ สาวอาลี เจ้า ปี้สาลีตอบมาตะกี้เจ้า ตวยปี้พรมา คือได้ 1 คะแนนนะเจ้า ปี้สาวอาลีรวม 12 อ่ะ เจ้า แล้วใผแหม พอแล้ว อ๋อ 1 กับ 2 ไง เข้าใจ๋หน่อยกาท่านสมัคร โอ้ย ไปจดทุกคนต๋ายเมาหัว เดี๋ยว เวลาก็ มีแหมอยู่ มา ท่านสมัครถามแหม นันทมานพ หลังประทุษร้ายพระอุบลวรรณาเถรีแล้ว ได้รับโทษเช่นใด ก ถูกจองจำ ข ถูกประชาทัณฑ์ ค ถูกประหาร ง ถูกแผ่นดินสูบ นันทมานพหลังประทุษร้ายพระอุบลวรรณาเถรีแล้วได้รับโทษเช่นไร เจ้า น้องหมาย เจ้า ตอบข้อ ง งู เจ้า โอ้ เจ้า แผ่นดินสูบเนาะ เจ้า เจ้า มา ผะเยโตยพรมาเข้าใจ๋ เจ้า เจ้าน้องหมาย เจ้า ตัวตี้สามเน่อ แม่หยัง สาลี เจ้า เออ เจ้า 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 งองู เจ้า ทำปุ้นก่อน ครับ เจ้า งองูครับผม งองู ครับ เจ้า เดี๋ยวผมได้แล้วฮะเนาะ เจ้า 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 งองู เจ้า แม่จันติ๊บ เจ้า โอ้ แม่แดงตึงแม่นวลดักกิ้งเจ้า ครับผม เจ้า คือว่าตอบตี้สายก็จะได้แค่สองสายเนาะ คะแนนน่ะ อะหยังก็เจ้า ตอบมาตี้สายก็เป๋นหยัง ได้คะแนนแค่สองสายนั่นก็ แม่นเจ้า เฮาจะเอาตี้นึ่งกับตี้สอง เออ เข้าใจ๋ อันนู้นนั่นก็คือว่าตอบหม่นบ่ได้เนาะ เจ้า โตยเปิ้นได้กะ โตยวิพรนั่นน่ะ เดี๋ยววิพรเล็งสักเกิ่งบ่ได้กะคะแนนน่ะ ขอวิพรสักเกิ่งกะเนาะ วิพรช่วงเพลงนี่วิพรบ่ได้นะเจ้า สู้ปี้อารีบ่ได้เจ้า เมื่อปี๋ตื้นต๋อนธรรมะเนี่ยเจ้า ม่วนดีเหมือนกั๋นต้า ม่วนแน่ เหมือนกั๋นวิ่งอะ เอ้า มีอยู่ก่อ มีอยู่ก่อ ศรัทธาญาติโยม โทรเข้ามา จะตอบ 053 120 525 053 226 058 เอ้า เอ้า มีอยู่ก่อ ตี้ลู่กั๋นลุกๆ หมดแล้วค่ะเนาะ โอ้ วันนี้อย่างอันข้อนี้อย่างหมดโวย มันมีไผโทรอยู่ มีไผโทรแล้วเนาะ เจ้า ได้หลายข้อเนี่ย จ้ะ นันทะ มานพ หลังประทุษร้ายพระอุบลวรรณาเถรีแล้ว ได้รับโทษเช่นใด งอ ถูกแผ่นดินสูบ เป็นข้อที่ตรงคำถาม พี่พรแล้วก็ตวยมา พี่สาวอารีต้นเปานะเจ้า พี่พรรวมแล้วได้เท่าใดเนี่ย เก้าเนาะ เก้าคะแนน เก้า แล้วพี่สาวอารี 13 นะเจ้า เพราะฉะนั้นในวันพรุ่งนี้ต้องเร่งความเร็วเนอะ เพลงนี่นะ เออ เดี๋ยวดูเวลาหน่อยนึ่งเจ้า คงปอเก้าอี้ก่อนนะเจ้า ท่านสมัครสรุปคะแนนเจ้า อันดับหนึ่งต๋อนนี้เป๋นพี่สาวอารีต้นเปา เขียนไว้เลยว่าสำหรับวันนี้เจ้า พี่สาวอารี 13 รองลงมาเป๋นพี่พรนะเจ้า พี่พร 1259 เก้าคะแนนเจ้า คือเขียนเก้าไปเลย แม่ต้นเปา 11 อย่างไงนะ อ้ายเอก บ่ใจ้ พี่พร 257 พี่สาวต้นเปา 13 ต้นเปา 13 เขียน 11 ได้ไหน 11 กับ 11 อะกะ เป๋นรถของเปิ้นมาสองอันนะ ก็แม่เก็บมาตั้งแต่เพลงนู้นก็ เอาจดๆ ไว้นะ แล้วก็มีใผแถม แม่บุญ สอง มีอ้ายเอกเจ้า อ้ายเอก ห้าเนาะ คะแนน จากนั้นก็จะมีใผแถม แม่บุญ แม่บุญก็มีแค่สอง แม่บุญสอง อ้ายหนุ่ยก็สอง สอง เสมอ เจ้า นอกนั้นยังไม่มีคะแนนนะจ๊ะ เจ้า วางไว้เน่อ ท่านสมัครเน่อ เจ้า เดี๋ยวผมได้เจ็ดคะแนนครับผม เจ็ดกะ เออ เอ๊ะ เจ็ดคะแนนเน่อ เจ็ดกะ ตอบเพลงหยังพ่อง ฮะ ตอบเพลงหยังพ่อง จ๋ำได้ก่อ ไอ้เพลงนั้นดงไม่มีคน ไอ้เพลงน่ะ อ๋อ เจ้า ตอบธรรมะนี่ ตอบพุทธประวัติ ตอบก่อ บ่ได้ตอบ บ่ได้ตอบ เฉพาะเพลง เจ้า บ่ฮู้เฮาก่อน บ่ตันเนาะ เอกได้ทักท้วงมาแล้วเจ้า เปิ้นบอกว่าได้เจ็ดเจ้า ก็ไล่ตี้ เถิงพี่พรนี่ไล่เลี่ยกั๋นเนี่ยเจ้าเนาะ ไล่เลี่ย อ่ะ จดไว้เลยเจ้า เอกได้เจ็ดเจ้า พี่พรได้เก้าเนาะ แม่นก่อ พี่สาลีได้ 13 ไอ้บุญกับไอ้หนุ่ยเต้ากั๋นเลยเจ้า นอกนั้นก็โทรมาร่วมสนุกเฉยๆ สำหรับวันพรุ่งนี้เนี่ยก็ใจ๊ความเร็วเป๋นประโยชน์นะเจ้า กึ๊ดหื้อไวๆ เนาะ แล้วก็จะได้คะแนนแบบเนี้ยเจ้า ถ้ามันจะเถิงเดือนธันวานี่ก็นักเหมือนกั๋นเน่อ แล้วเฮาจะคอยรวบรวมแต่ละเดือนแต่ละเดือนไว้หื้อนะเจ้า แล้วน้องใหม่จะหยอดกระปุกออมสินไว้คุณผู้ฟัง เจ้า ต่อไป อ๋อ เดี๋ยวประชาสัมพันธ์หน้อยนึ่งเนาะ ประชาสัมพันธ์เรื่องอันเนี้ยเจ้า ผ้าป่าสามัคคี ในวันตี้ อาทิตย์ตี้ 9 เดือนมกราคม 2565 เดือนมกราคมปี๋หน้านะเจ้า ตี้เฮามาเล่นเกมอย่างบ่าเดี่ยวกั๋นเนี่ยเจ้า สาฮอมกั๋นไว้เนาะเจ้า ก็เป๋นวันตี้เฮาจะมาทอดผ้าป่าแล้วก็ทำบุญสถานีตวยนะเจ้า กึ๊ดว่าช่วงนั้นน่าจะคลี่คลายกั๋นแล้วนะเจ้าเนาะ น่าจะทำบุญกั๋นได้แล้วนะเจ้า ก๋านทอดผ้าป่าของเฮาก็น่าจะทำได้นะเจ้า สำหรับคุณผู้ฟังตี้ร่วมทำบุญมา รายจื้ออยู่ตี้ท่านสมัครเจ้า นิมนต์ ไปซอกค้นในอันนี้ก็ กระดาษฟอบแฟบฟอบแฟบอยู่อะ วันตี้ 9 มกราคมตรงกับวันอะไรหนอ อาทิตย์ วันอาทิตย์ วันอาทิตย์ตี้ 9 มกราคม 2566 โอ้ ทอดผ้าป่า ไม่ใช่ 65 65 ไป 66 จั่งใด ทอดผ้าป่าสามัคคี ธรรมะคลายเครียด มีพระอาจารย์ธวัฒน์ 1,000 บาท พระอาจารย์สมัคร 1,000 บาท พระอาจารย์นิพนธ์ 1,009 บาท โยมพิสมัย 1,000 แม่แดง 1,000 ข้าวเหนียวสองกระติก ลุงหนุ่ย 1,000 บาท อาจารย์สามเณรอาวรักษ์ 1,000 บาท ป้าสุรี 1,000 บาท ฮอมไส้อั่วน้ำผักเจ พี่พร 500 บาท ยำปลาทับทิมกรอบ 10 ชุด แม่จันดี สูงเจริญ 300 สุขเจริญ สุขเจริญ 300 อันนี้เปิ้นโอนสตางค์หื้อเรียบร้อยแล้วนะเจ้า โอนมาตี้ลุงหนุ่ยก่อ เจ้า โอนมาแล้วเปิ้นส่งสลิปมาตังท่านสมัครเหรอ อ๋อ ใช่ ใช่ จ๋ำได้ก่อ เจ้า เจ้า ลูกสาวเปิ้นเป๋นคนโอนน่ะ อันนี้สลิปได้ฮับเรียบร้อยแล้วนะเจ้า แล้วไม่มีเพิ่มเติมมาก่อ หรือว่า อ๋อ ช่วงนี้ก็ยังบ่มีเตื้อเนาะ จริงๆ แล้วอาจารย์นิพนธ์เปิ้นอยากหื้ออาจารย์จิมซองหื้อเปิ้นสัก 20 ซองเนาะ จะเอาไปแจกต๋ามคนฮู้จักเปิ้นนี่นะ แต่ตังของน้องไหมนี่บ่ต้องเจ้า อันอ้ายนึกว่าจะทำบุญ จะโอนมาทางลุงหนุ่ย เดี๋ยวดูก่อนเนาะ ใผ อ้ายนึก เดี๋ยวดู อันนี้เฮาต้องไปดูก่อนเนาะ เจ้า 200 บาทเจ้า เจ้า โทรมาใหม่เน่อ 053 226 ฟังท่านไหนจะฮอมก็ สำหรับแม่รัตนา จะฮอมจะใดก็ฮอมได้เหมือนกั๋นเจ้า จะโทรมาตี้หมายเลขเบอร์บ้านก็ได้นะเจ้า จะโทรไปตี้ธ ท่านสมัครก็ได้เจ้า เจ้า มาได้หลายตางเนาะ เจ้า มาร่วมตวยก็ได้ โอนมาตางลุงหนุ่ยน้าไหมก็ได้ เจ้า ติดต่อมาก่อน มาตี้สถานี อันผ่อพระครูสมุห์วิศวัตร วรกิจโจ ตี้วัดฝายหินก็ได้ เจ้า เงินตังหมดตังมวลนะเจ้า เฮาก็จะเอามาเป๋นค่าไฟฟ้าบำรุงสถานีนะเจ้า จะนักจะน้อยนั้นบ่ว่ากั๋นอยู่แล้ว เอ๊ะ รายจื้อใผตกไปพ่อง มีแล้วกั๋นเนาะ น่าจะบ่มีแล้วนะเนาะ เอ๊ะ จ๋ำได้ก่อ ปี้เอียนตกรายจื้อใผไปพ่อง น่าจะบ่มีแล้ว มีกลุ่มเฮาเนี่ยกะ เจ้า ถ้ามีจะใดก็แจ้งมาได้นะ เจ้า ว่าตั้งอื่นเฮาก็ยังบ่ได้ประชาสัมพันธ์เตื้อนะเจ้า มันไก๋ไปอยู่เนาะ ไก๋แล้วก็ หลายๆ ด้าน ใก้ๆ ก่อน เจ้า ใก้ๆ ก็จะบอกเปิ้น ต่อไปเป๋นรายก๋านเล่านิทานเจ้า เจเจหลับแล้วก่า เจเจ ไหนล่ะ เจ เอ้า หลับแล้วก่า นั่น สายหลุดไปก่อ เจเจ สายหลุดก่อ สายหลุดไปไหม เจเจก่า เดี๋ยวดูก่อนเนอะ เดี๋ยวคลิปมันหลุดไปต๋ามนะ เออ แต่ตี้นี่หลุดไปแล้วก็เฮา แล้วก็รายก๋านเปิ้นยัง บ่ได้ไปฮับเจเจมาก่ากี้ ช่วงนี้ก็เป็นช่วงประชาสัมพันธ์เนาะ งานทอดผ้าป่าธรรมะคลายเครียดเนาะ ก็จะมาพบกันในวันอาทิตย์ที่ 9 เดือนมกราคม 2565 ณ วัดฝายหิน ตั้งแต่เวลาตอนเช้าเป็นต้นไปเนาะ ท่านผู้ฟังก็มาร่วมได้เน่อเนาะ หนุ่มเจเจน่าจะหลับไปหรือว่าจะใดเนาะ จ๊ะ หลับไปแล้วเนาะ หรือว่าพักผ่อนหรือว่าจะใดเนาะ มันดับไปเมินแท้ อัน หลับไปละ เอาละเนาะ มาเถิงช่วงนิทาน ก่อนตี้จะมาเถิงนิทาน ขออธิบายตี้ท่านอาจ๋ารย์สมัครได้ถามไปตะกี้ว่า อันนั้นพระมานพได้ประทุษร้ายพระอุบลวรรณาเถรี บางพ่องก็บอกว่า เอ๊ะ มัน เปิ้น อันนั้นพระมานพเนี่ย ประทุษร้ายอะหยัง อันนี้ก็จะอธิบายไปสักหน่อย ก็คือ อันนั้นพระมานพไปข่มขืนนาง พระอุบลวรรณาเถรี พอข่มขืนเสร็จแล้วปรากฏว่าแผ่นดินเกิดแยก แผ่นดินแยกแล้วก็ลวดสรุปเอาอันนั้นพระมานพตกนรกอเวจี เพราะว่าไปประทุษร้ายพระเถรีซึ่งเป๋นพระอรหันต์ ก็เลยตกนรกอเวจีจนเถิง ณ ปัจจุบันนี้ ยังบ่ได้เกิดเตื้อ เพราะว่าไปทำร้ายพระอรหันต์เนาะ ยังบ่ได้เกิดเตื้อ ต้องรอพุทธันดร กำว่าพุทธันดรนี่ก็คือองค์พระศรีอริยเมตไตรยลงมาเป๋นองค์พระสัมมาสัมพุทธเจ้าเมื่อใดเมื่ออั้น เขาจึงจะได้ป๊นโต้ษ จึงจะได้เกิดมาในเมืองคน ลูกศรัทธาญาติโยมเนี่ย อย่าได้ประมาทเน่อ แม้เพียงน้อยเดียวเนี่ยก็ยังทำหื้อบ่ได้เกิดได้งอกเน่อ 200 ปี๋ 200 ปี๋แห่งเมืองมนุษย์เต้ากับ 1 วันของเมืองนรก ดู ศรัทธาญาติโยมว่า โอ้ 200 ปี๋ของเฮานี่นะ เต้ากับวันเดียวของเปิ้น แล้วเมื่อใดจะได้เกิดได้งอกนั่น อ่ะ อันนี้ก็อธิบายเพิ่มเติมกับศรัทธาญาติโยมเนาะ เอ๊ะ เปิ้นไปทำอะหยังแฮะ นี่นะ ไปข่มพระอรหันต์ พระสุริเนอ มาเถิงนิทานในวันนี้ อาตมาภาพ มีเสียงอะหยังอะ โอ้ เปิ้นโทรมา เจ้า เจ้า ครับ ครับผม นมัสการครับ เจ้า ก็อยู่นี่แหละ ครับผม ครับผม ครับ นมัสการครับผม ขออภัยนะ นมัสการครับผม อะไรคะ นับเนี่ย นับอย่างนี้อย่างไร ถามอาจารย์ เอาละ นับยังไงรู้ก่อน นับหนึ่งอะ หนึ่งกัปนับเป็นยังไง โอ้ หนึ่งกัปนับไม่ได้ ถ้าพูดเป็นกัป มันนับไม่ได้ครับผม หมายถึงว่า 100 ปี 100 ปีเทวดาเอาผ้ามาเช็ดภูเขาจริงเหรอ อ๋อ ครับ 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 อันนั้นเรียกว่าหนึ่งกัป 100 ปีทิพย์ 100 ปีเทวดาเอาผ้ามาเช็ดภูเขาจริง ครับผม แล้วจะนับยังไง อ๋อ อันนี้คงบ่ฮู้ตั๋วเจ้า ต้องไปเฮียม ไปเฮียนก่อนนะเจ้า เออ รอ ฟังธรรมะไง เออ ก็คงจะต้องไปถามอาจารย์ตี้เปิ้นฮู้อะเจ้า เดี๋ยวนะครับ อันนี้ นี่เฮาต้องบ่ฮู้แต๊ๆ เลย บ่สามารถตี้จะสอนได้โดย เทวดาเอาผ้าไปเช็ดภูเขาครั้งหนึ่ง แล้วเมื่อไหร่จะหมดอะ ครับผม ครับผม เจ้า อันนี้นะครับ หลวงตา ผมก็ ในเทศน์เรื่องอานิสงส์บวช เปิ้นบอกว่า กำว่ากัปหนึ่งเนี่ย หรือว่ากัลปาวสานเนี่ย เปิ้นก็บอกว่ามีหินก้อนหนึ่ง สูง 1,000 วา กว้าง 1,000 วา 100 ปี๋ 100 ปี๋ทิพย์นะ บ่ใจ้ 100 ปี๋ในเมืองคนนะ 100 ปี๋ทิพย์ไหน เทวดาจะเอาผ้าละเอียดมาเช็ดทีหนึ่ง เมื่อใดหินก้อนนั้นน่ะ ตี้สูง 1,000 วาเนี่ย มันค่อม มันกร่อนไป กร่อนไปจ๋นเหลือเปียงแผ่นดิน เท่าแผ่นดิน เลี่ยนเที่ยงเหมือนหน้ากอง เมื่อนั้นได้ชื่อว่าหนึ่งกัป หรือว่าเอาง่ายๆ 100 ปี๋ไหน เทวดาจะเอาเม็ดผักกาดมาหยอดหลุมตี้เฮาขุดไว้ 1,000 วา เมื่อใด เม็ดผักกาดมันเต๋มหลุมเมื่อนั้นได้จื้อว่าหนึ่งกับ ครับ อันนี้สังขยานับกั๋นอย่างนี้นะครับเนาะ อันนี้ ครับผม ขอบคุณหลวงตาครับ ตี้ว่ามาถามกั๋นนี้เนาะ ขอบคุณนะครับ วันนี้อาตมาภาพจะได้นำเอานิทานใน เป๋นใก้ช่วงเดือน 12 ก็จะเอานิทานธรรม นิทานธรรมจากเรื่องอานิสงส์อุทิศเถิงคนต๋ายเนาะ ศรัทธาญาติโยมตี้เปิ้นได้ยินแล้ว ก็เสริมความฮู้ไปแถม ตี้เปิ้นบ่ได้ยิน เปิ้นก็จะมีโอกาสได้ฟังแถมเนาะ ได้ ถือว่าฟังไปเรื่อยๆ ย่อมเกิดปัญญา อานิสงส์อุทิศ หรือว่าอานิสงส์ตานหาคนต๋าย อันนี้อาตมาก็ตัดต๋อนมาจากในธรรมพื้นเมือง ในเรื่องอานิสงส์ตานหาคนต๋าย มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น เมินมาละ ว่ากั๋นเป๋นพื้นเมืองเลยเนาะ เมินมาละ ยังมีป้อเศรษฐี ป้อเศรษฐีคนนี้มีเข้าของเงินทอง 80 โกฏิ 80 โกฏิ คือ 800 ล้าน เอาง่ายๆ หนึ่งโกฏิเท่ากับ 10 ล้าน 10 โกฏิเท่ากับ 100 ล้าน 80 โกฏิ 800 ล้าน ดู โอ้ มีเงินมีทองนักนะ 80 โกฏินี่ 800 ล้านนี่บ่ใจ้ธรรมดานะ ป้อเศรษฐีมีลูกคนนึ่ง เป๋นลูกป้อจาย เป๋นลูกบ่าว ซึ่งก่ำลังเข้าสู่วัยรุ่น เมื่อลูกบ่าวนี้อายุประมาณ 16 ปี๋ ก็ได้เถิงแก่กรรมไป เมื่อลูกต๋ายไป ส่วนว่าป้อก็เสียใจ๋ ไห้ 7 วัน 7 คืน แล้วก็นำศพของลูกไปฌาปนกิจ ณ ป่าจ๊า ในครั้งนั้นก็กึ๊ดว่าลูกอยู่ป่าจ๊า กั๋วว่าลูกจะบ่ได้กิ๋นข้าวกิ๋นน้ำ กั๋วลูกจะบ่ได้กิ๋นอะหยัง ก็เลยไปสร้างหอเนี่ย ไปสร้างมณฑปไว้ เมื่อไปสร้างมณฑป แล้วก็มีเข้าของเครื่องใจ๊ต่างๆ ไว้ตี้ในมณฑปหั้น แล้วก็ใจ๊คนใจ๊คนนึ่งนะ จ้างคนใจ๊คนนึ่ง บอกว่า หื้อมึงเนี่ย ทำอาหารไปส่งหื้อลูกกูกิ๋น แกงผักจะไปเอาไปเน่อ แกงผักฝัง อะหยังจะไปเอาไป ต้องกิ๋นกู้คาบลาบกู้กำ เอาไปส่งหื้อลูกกู โอ้ เอาก็ปอออกเงินหื้อเรียบ ซื้อกิ๋น แต่ละวันซื้อกิ๋นกู้คาบลาบกู้กำ เอาไปส่งหื้อลูกกูกู้เจ๊ากู้แลง แกงผักแกงไม้บ่ต้องเอาไป ส่วนว่าคนใจ๊ก็ฮับอาสาเนาะ ส่งข้าวเป๋นประจ๋ำนะ ส่งกู้เจ๊ากู้แลงก็เอาข้าวไปไว้ในมณฑปนั้นนะ ในมณฑปตี้แป๋งไว้ เมื่อเอาข้าวไปไว้ในมณฑป จ๋นครบรอบ จ๋นเถิง 1 ปี๋ จ๋นเถิงปี๋เนี่ย ก็ส่งข้าวบ่เกยขาด มีอยู่วันนึ่ง ฝนก็มาตก น้ำก็นอง เพราะเป๋นช่วงเดือน 12 เป๋นช่วงเดือน 12 ฝนตกน้ำนอง ป้อจายคนนี้จะข้ามไปตี้มณฑปนั้นก็ข้ามไปบ่ได้ เพราะว่าน้ำนอง น้ำนองใก้จะปู๊นนะ เปียงหัวปู๊นนะ ป้อจายคนนั้นก็บ่อาจจะข้ามไปได้ ปอดีว่ามีตุ๊เจ้า มีตุ๊เจ้าเปิ้นมาบิณฑบาต เปิ้นมาหันเข้าใส่ เปิ้นก็ถามว่า โยมจะไปไหน โอ้ กราบไหว้สาพระคุณเจ้า ผมเป๋นคนใจ๊ของป้อเศรษฐี จะเอาข้าวไปส่งหื้อลูกเปิ้น ลูกเปิ้นต๋ายอยู่ในป่าจ๊าปู๊น เปิ้นแป๋งมณฑปไว้แล้วก็ หื้อผมเนี่ยเอาข้าวไปส่งตลอดปี๋นึ่ง วันนี้ผมข้ามไปบ่ได้ครับ ฝนมันตก น้ำมันนอง บัดเดี๋ยวนี้ผม อย่างนี้ บัดเดี๋ยวนี้ผมขอเอาข้าวเนี่ยใส่บาตร แล้วขออุทิศบุญกุศลให้กับนายน้อย ซึ่งเป๋นลูกของป้อเศรษฐี นี่นะ ว่าแล้วก็ ป้อใจ๊คนนี้ คนใจ๊คนนี้ก็เอาข้าวใส่บาตร แล้วก็อธิษฐานขอบุญกุศลเนี่ยไปรอดไปเถิงนายน้อย ปรากฏว่าบุญกุศลนั้นก็ไปรอดไปเถิง ลูกจายเศรษฐีก็ได้กิ๋นข้าวในมื้อนั้น ได้กิ๋นข้าวในมื้อนั้น เมื่อใส่บาตรแล้ว พระคุณเจ้า ตุ๊เจ้าก็กลับปัดปอน อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ขอผละบุญส่วนกุศลจงไปรอดไปเถิง ให้เขาได้รับของกิ๋นได้บริโภค ปรากฏว่าข้าวน้ำโภชนะอาหารตี้คนใจ๊คนนี้ได้ใส่บาตรก็ไปรอดไปเถิงลูกบ่าวของเศรษฐี ในก๋างคืนใก้แจ้ง ลูกบ่าวของป้อเศรษฐีก็ไปเข้าฝันผู้เป๋นป้อ บอกว่า โอ้ ป้อเหย ป้อว่าป้อฮักข้า ป้อฮักข้า เมื่อข้าเกิดมาเป๋นลูกของป้อ ป้อฮักยังเจ้าต๋าดวงใจ๋ พอว่าข้าต๋ายไป ป้อจะหื้อข้าวข้ากิ๋นคาบนึ่งก็บ่ได้ พอข้าต๋ายไปได้ปี๋นึ่ง ก้าหามาได้กิ๋นข้าวแต่ว่าเมื่องายนะ อี่ป้อเหย ป้อยังอย่าลืมข้าเนาะ วิญญาณของลูกบ่าวก็ต่อว่าต่อขานป้อว่าป้อเนี่ยบ่ฮักแต๊ ฮักเมื่อเป๋นคน พอต๋ายไปบ่หื้อข้าวกิ๋น ก้าหามาได้กิ๋นข้าวแต่ว่านี่ นี่กั๋นเนาะ เอาง่ายๆ ป้อเฒ่า ป้อเศรษฐีสะดุ้งตื่น พอสะดุ้งตื่นมาลำดับเหตุก๋ารณ์ได้ก็ความโขดมาแล้วเหรอ คือว่าคนใจ๊เนี่ยเบี้ยวเอาไปกิ๋นเสีย บ่รอเจ๊าบ่แจ้งอะ บ่รอหื้อมันแจ้งละ เข้าไปตี้เฮือนคนใจ๊ ไปตี้เฮือนป้อจายคนนั้น เข้าไปก็พูดพร่ำทำเพลงเนี่ยละ ศรัทธาญาติโยม สุมาญาติโยมเน่อ เข้าไปเอาตี๋นตั้งประตู๋ปุ้ม ก็จักคอเสื้อเปิ้นลุกเลย ลุกมาอู้กั๋นบ่าเดี่ยวนี้ ลูกบ่าว คนใจ๊ของเศรษฐีก็สะดุ้งนะ ไอ้อย่างนี้ปวดหัว อย่างว่าเหลียวตางใดก็บ่ได้ ลูกกูตอกหน้าหัว นะ สุมาญาติโยมกำเนิด หาเอาโต หาบอกคือคิงเนี่ย ส่งข้าวหื้อลูกหากิ๋นกู้เจ๊ากู้แลง เป๋นหยังคิงบ่ส่ง คิงเอาไปกิ๋นคนเดียวกา หาฝันว่าบ่าเดี่ยวนี่ ว่าลูกหาข้าได้กิ๋นข้าวแต่ว่าเมื่องายนี่ มันหมายความว่าจาใด คิงบ่เอาไปส่งแม่นก่อ ฮะ บอกมาบ่าเดี่ยวนี้ โอ้ ป้อจายคนนี้ก็บ่มีตางได้อู้เนาะ ป้อเศรษฐีก็จะตี๋ติ๊กๆ อะ จะตี๋ติ๊กๆ คนใจ๊คนนี้ก็เลยยกมือไหว้ว่า เดี๋ยวก่อน จ๊าก่อนเต๊อะป้อนาย ข้าขอกราบงามๆ ก่อน กำเดียวขอป้อนายฟังข้าก่อน ฟังข้าจบแล้ว ถ้ามันบ่ถูกก็ก้อยตี๋ ฟังก่อนเน่อ ป้อนายว่าข้าเอาไปกิ๋นกั๋นเนี่ย ข้าบ่ได้เอาไปกิ๋น ข้าบ่ได้เอาเป๋นประโยชน์แต่อย่างใด นายน้อยเป๋นตี้ฮักแห่งข้าปานใด ข้าก็ฮักนายน้อยเนี่ย ข้าบ่เกยเสื่อมเกยถอย เต้าตี้ นายน้อยต๋ายไป ป้อนายใจ๊ข้าว่า มึงเอาจีนกู้คาบลาบกู้กำ ไปส่งตึงวันตึงวัน ข้าก็เอาไปส่งประจ๋ำนั้นนะ ก็ต๋ามตี้ป้อนายได้สั่งนั้นนะ จีนกู้คาบลาบกู้กำ ข้าก็บ่เกยลืม ข้าก็บ่เกยตี้จะละเลยหน้าตี้ ข้าก็ทำไป เอาไปส่งตึงวัน ตึงวันได้ปี๋นึ่ง มีอยู่ตะวาเนี่ย ฝนมันตก น้ำมันนอง ข้าข้ามไปบ่ได้ ปอดีว่าพระคุณเจ้าหรือว่าตุ๊เจ้าเปิ้นมาบิณฑบาต ข้าก็เลยเอาข้าวนั้นน่ะใส่บาตร แล้วอุทิศบุญกุศลไปหื้อนายน้อย อันเนี้ย จะบอกหื้อว่า ข้าบ่ได้ละเลยหน้าตี้ ข้าบ่ได้เอาไปกิ๋นเหียเอง ขอป้อนายเข้าใจ๋เต๊อะ ป้อเศรษฐีได้ยินก็อั้นก็ โอ้ สะดุ้ง ป้อนายขอโต้ษเต๊อะบ่าเฮ้ย ป้อนายได้ด่าจริงไป เออ จริง ความซื่อแต๊ซื่อว่าเนาะ ซื่อตลอดก๋านตี้ว่าเอาไปส่งตึงวันตึงวัน ป้อนายก็มองบ่หันคุณค่าแต๊ เอาละ ด้วยความซื่อ ป้อนายจะตั้งจริงเป๋นลูกของป้อนายแตนนายน้อย ป้อนายขอโต้ษเน่อ ตี้ว่าผิดไปอย่างใด ป้อนายขอโต้ษตวย เออ อั้นก็ ตี้ป้อนายหื้อไปส่งข้าวตึงวันตึงวันนี้ มันก็บ่เป๋นประโยชน์อันใดก่ะ มันก็สุมโยไปอย่างลูกป้อนายก็ได้ ฉะนั้น ไปตวยป้อนาย ไปตวยอี่ป้อ จะไปทูลถามพระเจ้า ในขณะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นได้ประทับอยู่ตี้วัดเชตวันมหาวิหาร ในเมืองสาวัตถี ป้อเศรษฐีก็เข้าไปแล้วก็ทูลถามว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันว่าลูกบ่าวของผมต๋ายไปได้ปี๋ ผมได้สร้างมณฑปไว้ แล้วก็เอาข้าวไปส่งตึงวันตึงวัน ลูกผมเนี่ย ปอยว่าบ่ได้กิ๋น มีแต่ว่าคนใจ๊ผมเนี่ย เอาไป คนใจ๊ผมเนี่ยข้ามไปบ่ได้ เอาข้าวใส่บาตร แล้วก็ลูกผมได้กิ๋น ผมอยากจะถามว่า ระหว่างตี้เอาไปวางไว้บ่ดาย กับเอาใส่บาตรอุทิศบุญหื้อ สิ่งอันไหนจะได้ฮับ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยบอกว่า ดูก่อนอุบาสกเหย อันว่าเธอเอาไปวางไว้อย่างอั้นน่ะ เป๋นปี๋เป๋นแล้งน่ะ บ่มีประโยชน์อันใด มีก้ามดเหีย นกหนูเหีย ตี้จะได้กิ๋น ส่วนว่าคนตี้ต๋ายไปบ่ได้กิ๋น ถ้าหากว่าเธอเอาใส่บาตรอย่างตี้อู้มา แล้วอุทิศบุญน่ะ ยังจะดีกว่า เพราะว่าคนต๋ายจะอาศัยเนื้อนาบุญจากพระสงฆ์องค์เณร เพื่อจะ ถ้าว่าหากว่าเฮาตานไปแด่พระสงฆ์องค์เณรแล้วเขาจึงจะได้ฮับ ถ้าเอาไปวางไว้กับมณฑป ไปแป๋งมณฑปไว้อย่างใดก็จ้าง ย่อมจะบ่ได้ฮับผลบุญกุศลนั้นเลย โอ้ ตลอดตี้ผมส่งข้าวส่งน้ำมาปี๋นึ่งก็บ่มีประโยชน์อันใดก่ะ บ่มี มีก้ามดแต่ตอมปึ๊ดๆ อั้นก็วันพูกนี้ผมขอนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า พร้อมไปด้วยภิกษุสงฆ์ 1,250 รูป ไปฮับข้าวบิณฑบาตตี้บ้านผม เพื่อผมจะได้ตานไปหาลูกผม ป้อเศรษฐีก็เลยได้ตานข้าวน้ำโภชนะอาหารแด่พระพุทธเจ้าแล้วก็พระสงฆ์ตังหลาย ข้าวน้ำโภชนะอาหาร ตลอดจนเถิงวิมานแก้ววิมานทอง ก็ไปรอดไปเถิงลูกบ่าวของป้อเศรษฐี ลูกบ่าวของป้อเศรษฐีก็เลยได้ฮับ แล้วก็ ได้ขึ้นสู่สวรรค์จั๊นดาวดึงส์ มีปราสาทสูง 15 โยชน์ ศรัทธาญาติโยม อันนี้นะ เป๋นผละอานิสงส์ก๋านตาน เอาไปยองไว้บ่ดาย บ่ดายได้ปี๋นึ่งสูญเปล่า เข้าเน่าไปบ่ดาย บ่ดาย ศรัทธาญาติโยมเนาะ อันนี้ศรัทธา อันนี้ก็ในช่วงของใก้จะกิ๋นจะตาน ใก้เดือน 12 อาตมาก็จะเน้นเอาในเรื่องอานิสงส์ต่างๆ เนี่ย จากอมตะนิทานธรรม โอ้ ธูปเร็วมาก ธูปเร็วมาก ไหนตี้ฮ้องอยู่มือ ไป ฝนมาตก ตะกี้ เปิ้นเอิ้นไปแต่ เออ นั่น ไปหื้อลูกไหนมานี่ พัดลม พัดลมเนี่ย เมื่อใด บ่าเดี่ยวนะก็พัดลม พัดลมหัวลอยมาตั้งรถนะฮะ ตั้งสำเนียงอะ เออ เจ๊ๆ เฮ้ย โอ้ สะดุ้ง ก็นึกว่าหลับไปแล้ว เออเนาะ อันนี้ก็เรื่องของก๋านตาน เรื่องก๋านตานนี่อาตมาภาพจะ อันนี้เป๋นอาตมาภาพจะยกตั๋วอย่างหื้อศรัทธาญาติโยมฟังแหมกำนึ่งว่า มีโยมท่านนึ่ง ในครั้งนั้นอาตมามีโอกาสได้ไปศาลาก วัดนึ่งก็แล้วกั๋น อาตมาไปศาลาก แล้วก็มีโยมท่านนึ่งเปิ้นก็ขอนิมนต์ ว่าขอนิมนต์มาฮับสังศาลากกำ เพราะว่าเปิ้นไป เพราะว่าพระคุณเจ้าหรือว่าตุ๊เจ้าหลายต๋นหลายองค์ บ่ฮับศาลากเปิ้น แล้วเปิ้นก็มีใจ๋ใค่ตานนะ เปิ้นตานแบบบ่เจาะจง เปิ้นตานบ่เจาะจง เปิ้นก็ ขอตานเต๊อะ ขอตานเต๊อะ ตุ๊เจ้าต๋นใดก็บ่ฮับ แต่อาตมาก็บ่ฮู้ว่าเหตุผลคนใดตุ๊เจ้าบ่ฮับของเปิ้นนะ อาตมาก็บ่ฮู้ พอดีว่าอาตมาก็จะเอาต้นศาลากไปตานตี้ในวิหาร เปิ้นก็มาเกิด ขอนิมนต์เต๊อะ นิมนต์เต๊อะ แกก็ไห้ออกมานะ โยมปี้คนนี้ก็ไห้ออกมาว่า ขอฮับเส้นศาลากเจ้า บ่มีตุ๊เจ้าจะฮับเส้นศาลาก อาตมาว่า เออ รอกำเดียวเน่อ รอกำเดียว ขอกำเดียว อาตมาจะลงมาฮับ อาตมาก็ขึ้นไปบนวิหาร แล้วก็ไปตานเส้นศาลาก แล้วอาตมาก็ลงมา แกก็นั่งไห้ แกบอก เอ๊ะ บ่มาก้า นี่เหรอ อาตมาก็บอกว่า มาแล้ว มาแล้ว ขอนิมนต์เน่อ ถ้าว่าต้านบ่ฮับนะ เจ้าจะเอายองไว้ตี้อันเนี้ยนี่ เจ้าจะเอายองไว้ตี้โคนไม้เนี่ย เจ้าจะยองตี้ต้นไม้นี่ เจ้าจะตานหาเตวดาตี้ฮักษาต้นไม้ เจ้าจะเอายองตี้ต้นไม้นี่ อาตมาก็เลยบอกว่า ปี้จะเอายองเยียะหยัง โยมปี้จะเอายองเยียะหยัง ก็เพราะบ่มีพระคุณเจ้าจะฮับ เมื่อบ่มีเนื้อนาบุญจะฮับ เจ้าก็จะเอายองนี่ เปื้อตานหื้อเตวดา อาตมาก็เลยบอกว่า เออ บ่มีประโยชน์ บ่มีประโยชน์อันใดหรอก ถ้าเอาไปยองก็คือไปยองบ่ได้ บ่ได้ ถ้าบ่มีตี้ตานก็เอาไปตานตี้สำเนียงก็ได้เด้อ แล้วก็หื้อโยมมานี่ อาตมามีนี่ละ ใผบ่ฮับ อาตมาจะฮับ อาตมาก็เลยปั๋นปอนหื้อ เมื่ออาตมาปั๋นปอนหื้อ แกก็บอกว่า โอ้ แกภูมิใจ๋ แกภูมิใจ๋ตี้ว่า แกเกือบว่าจะเอาวางไว้ตี้โคนไม้ อาตมาว่าจะเอาไปวางนี่หยัง เอาไปวางตี้โคนไม้ก็บ่มีประโยชน์แหละ เออ เผลอๆ ก็หมาไปตื๊ดเหีย หมาไปตื๊ดเอาหัวเหีย อะหยังก็ นกกาหยังกาก็มันก็บ่มีประโยชน์ แต่ถามว่าเตวดาจะได้ฮับไหม โน สเวิร์นเวอร์ โน สเวิร์นเวอร์ บ่มีเตวดาไหนจะฮับได้ ถ้าบ่มีไปรษณียบุญ เนาะ กลุ่มเฮานี่นะ เนาะ ต้านอาจ๋ารย์ วิศวัตเนาะ ต้านอาจ๋ารย์สมัครเนาะ เฮานี่เป๋นไปรษณียมูล ครับผม เฮานี่ กลุ่มเฮาตังหลายเป๋นไปรษณียมูล ถ้าเฮาบ่มีไปรษณียมูลนะ เปิ้นก็ฮับบ่ได้ แล้วก็ถามว่าเปิ้นจะฮับ 100% ก่อ อาตมาก็ไม่รู้ เพราะอาตมาตังหลายก็ยังเป๋นปุถุชนอยู่ อาตมาไม่ได้ถึงอริยสงฆ์ อาตมาตังหลายก็ยังถือว่าเป๋นปุถุชน อาตมาก็ทำหื้อศรัทธาตังหลายสบายใจ๋แค่นั้น ญาติโยมตานไป อาตมาก็ปอนปอนหื้อ ขอหื้อไปรอดไปเถิงเขาเน่อ ขอหื้อไปรอดไปเถิงเขาเน่อ เนี่ย อาตมาก็ทำหื้อญาติโยมได้สบายใจ๋ เนี่ยเนาะ คือก๋านตานบางคนเนี่ย เอาไปวาง สุมาเนี่ย เอาไปวางไว้กับผีบ้านผีเฮือน เอากั๋นเข้าไปตำ ก็จะได้ฮับก่อหา เอาไปตานกะญาติโยม จะตานหาใผ ก็ขออุทิศบุญเขียนแสลงไว้หั้น ตุ๊เจ้าก็จะอ่าน แล้วเขาเหล่านั้นก็จะได้ฮับ ถ้าโยมเอาไปตำก็ตำอันนั้น มันก็บ่มีประโยชน์ มีแต่หมดกับสองบึดๆ อ่ะเนาะ อันนี้อาตมาได้เอาอมตะนิทานธรรมในเรื่องอานิสงส์ตานกับคนต๋ายมาเล่าหื้อกับศรัทธาญาติโยมช่วงใก้เดือน 12 เน่อ ปุ้นเน่อ ดอย หมาน้อยตะกี้มันได้กิ๋นข้าวแลงก่ะ เออ มันหื้อดีหน่อยนะ แล้วก็ เอา อยากเล่ากั๋วกั๋นเนาะ เอาเน่อ นึกว่าหลับไปแล้ว ตี้ดอยนางเกี้ยว ตี้ม่อนพระศรีสองเมือง นี่เปิ้นก็จะมีก๋านตานธรรม เพื่ออุทิศบุญหาผู้วายชนม์ตังหลาย ในวันตี้ 14 กันยายน ตรงกับเดือน 12 ขึ้น 8 ค่ำ วันนั้นศรัทธาญาติโยมเฮาก็ไปลืมเน่อ ไปลืมเน่อ ไป เขาเปิ้นบ่มีก๋านรวมตั๋ว ศรัทธาญาติโยมตานแล้วก็ปิ๊ก ตานแล้วก็ปิ๊ก บ่ได้มีก๋านรวมตั๋ว บ่ได้มีก๋านจุดธูปจุดเตียนอะหยังอะ ใผจะมีสังไปตานก็ได้ ใผบ่มีสังก็เข้าไปปู๋จาเอาตี้ปุ้น ถ้าบ่แล้วใจ๋ก็ห้างสังเอาไป ห้างสังบ้านเอาไป ตานเอาเนาะ ตี้ดอยนางเกี้ยว ตี้ลงดอยสะเก็ดไปเนาะ ลงระหว่างเวียงป่าเป้ากับดอยสะเก็ดนี่นะ วันตี้ 14 กันยาเน่อ ตรงกับวันเดือน 12 ขึ้น 8 ค่ำ ตรงกับวันอังคาร ฮู้สึกว่าคาราวานก๋านถ่ายทอดของ 104 เฮานี่จะไปถ่ายทอดอีกอะ ได้ยินมานะ ได้ยินว่าเปิ้น ตาง 104 เฮาจะยกของคาราวานไปถ่ายทอดในวันนั้น อันนี้ก็เจิญจวนศรัทธาญาติโยมไปฮ่วมกั๋นเน่อ เอาละเนาะ อาตมาก็ใจ๊เวลามานักปอสมควรเนาะ ก็โอ้ กิ๋นเวลาไปจัดหลาย เจ้า ขอโต้ษโยมปี้เน่อ ตี้กิ๋นเวลาไปนักเนาะ ต่อไป อาหารพื้นเมือง นั่งหลับกั๋นแล้วกั๋นเนี่ย อาหารพื้นเมือง แม่บุญ เออ พี่พร โอ้ มาก่อน มาแล้ว มาแล้ว เจ้า เจ้า ฮะ เจ้า เจ้า ได้กิ๋นหมดแล้วไหม ปลูกไว้เรียบร้อยแล้ว เจ้า เอาแต่ใจเย็น สำหรับกิ๋นแก๋งใส่ปลาแห้ง น่าจะละ ชอบจะกินปลาดุกไว้ แต่คนชอบเนาะ เจ้า เจ้า ไม่เป็นไร อ่ะ นี่เนาะ เอา 30 บาท ก็เลิกละ หลายปีแล้ว เจ้า ตั้งหม้อ ตั้งหม้อเดือดๆ แล้วก็กระดูกก็ใส่เนาะ ใส่เสร็จแล้วก็ต้มผักนะ ผักกะปิ ต้มยังอ่ะ ยังเอาแกงมาหนูนี่นะอ่ะ เจ้า เมืองนะ เจ้า นะครับ เอาเนาะ ไปส่งไปแบบละ นะครับ สัก 5 นาทีก็ได้ เอา เขาครอบเดียวกัน ครอบสองสามข้อมือนี่นะ ยาวนะเนาะ เจ้า มีเปลือกมันเนี่ยนะเนาะ ตัด ถ้าฟักมันแก่ก็เขาก็ ถ้าขูดเอาตี้มันแก่ก็ได้เนาะ เนาะ เจ้า แต่ไม่ต้องมันแก่นะ ถ้าฟักใหญ่ก็ได้ แค่ว่ามันแก่ไปพอ ผ่าพอ สุกเนาะ เอ็ดมันนึ่ง ช้อนปลูกกับตี้มันน่ะ ต้ม มันนุ่มแล้วก็ มันสุกแล้วเนาะ เจ้า ก็เอาพริกใส่ ตำพริกเรียบร้อยแล้วเนาะ พริกก็ใส่ โป๊ะ โป๊ะ จะตำ แต่ก็ต้มตัวน้อยๆ เนาะ แล้วแกงมะนูนเนี่ยน้องใหม่เนาะ เจ้า ใส่ผักละหน่อยเนาะ ฮะ ผักละ ใส่ผักละหน่อย หน่อย จ้ะ กิน นะ จ้ะ จ้ะ ใส่นะ จะได้ ใส่ให้ผักบุ้งขนาด ใส่คนเขา จ้ะ กินร้อนๆ เนาะ เจ้า มันต้องกิ๋นเป๋นถ้วยใหญ่ๆ พุ้นนะ กำมันบ่อิ่ม กิ๋นข้าวก็ไม่น่ากิ๋นข้าวบ่อิ่ม แกงนั้นก็ไม่น่า มัน เฮาซอยฟักยาวบ่ได้ เฮาต้องซอยมา เคี้ยวได้อะ ก็สองข้อมือ เจ้า มือสามข้อมือเนี่ย ต้องเอาผูกเอาอะ หลับ เอามะนุนสุกกะแม่ นั่น อันฟัง ท่านธวัฒน์ ท่านสมากว่า แกงมะนูนสุกไปแล้ว แกงมะนูน แกงมะนูนสุก แกง เอาหน่วยสุกเนาะแม่ สุกแล้วค่ะ แกงปลาขอนก้อม แกงมะรุมอะ แกงมะรุมอะ รู้จักมะรุมไหม มะรุมตี้เป๋นฝักยาวๆ ก่อ มะรุม มะรุมนะ รุมอะ บางคนใช้คนนั้นเป๋นแกงส้มน้องใหม่เนาะ ส้ม ใส่ปลา ปลาปิ้งกุ้ง กุ้งเนี่ย ใส่ปลา เนี่ย มะลำเต้าแกง บ้านเฮา บ้านเฮาเนาะ เป๋นว่าเฮาทำ ทำมันอ่อนหน่อยๆ พวกนี้ ต้ม ต้มแกงน้อย ต้มแกงน้อย ใส่ผัก ใหญ่ลูกหวานเนาะ เจ้า เจ้า สุกละ สุกแล้ว แบ่งคนละถ้วย ท่านสมัคร บ่เกยกิ๋นก็บ่ถ้ากิ๋นน่ะ ท่านสมัคร มันกลับ โอ้ กิ๋นจ้างก่อ มันกลับ จ้างนะ ถ้าโนรา ถ้าโนรานี่ฮู้จักเนาะ อ๋อ ฮู้จักอะ เจ้า มัน เจเจ อ๋อ ฮู้จักว่า มะก้อมอะ ลา เอ้ย ลาน่ะ ขึ้นต้นเป๋นมะขอนก้อม พอแตกไปอ่อนเป๋น มะรุม มันหน่วยใหญ่ก่อ ฮะ หน่วยใหญ่ก่อแม่ บ่ต้องเอาฟักใหญ่ ฟักใหญ่มันจะแก่ มันหน่วยกลมหรือว่าหน่วยป้อม ฟักเหมือนแม่มือนี่ นี่น้องใหม่เนาะ เจ้า ดี มันต้องหมอก นิ้วก้อย นิ้วนาง นี่นะ หมอกหมด อันนี้ยังบ่ทั่วก็มีเด้อ อันมันงงนะ เจ้า งงอยู่หัวเนี่ย เจ้า เจ้า โอเค เจ้า ถูกละ เจ้า เจ้า มาเน่อ ปี้พร มาเน่อ หน่วยมันกับยอดมันจะฮ้องกั๋นคนละอย่าง หน่วย กี่กับบ่าเนาะ บางคนก็ยอดอ่อนมัน ข้างกับแปงว่าโทรมาล่ะ ยังบ่โทรมาเตื้อ ใผจะโทรมาแถมเรื่องทำอาหารเนาะ เออ โทรมา โทรมา ปี้พร ปี้พรโทรมาเน่อ หลับละก่ะ เออ แม่พร ว่า ละก่ะนี่ หลับเตอก็มาเน่อ เปิ้นชอบมาโทรรายก๋านของตุ๊ลุงปู้นน่ะ ยายพรน่ะนะ ยายพรน่ะ แน่นอนกั๋นเนาะ เออ ก็จะไปอ่านกลอนหรอก ยายจะไปอ่านกลอน คือก้อมเดียวอะ ปัดเถาะ ก้อมเดียวไปตุ๊กไปยากอะ ก้อมเดียว มาเน่อ ตุ๊ลุงซ้ำเห็นไงเนาะ ได้แหละ แม่บุญแก่งว่าคนก้อมก็น่าจะลำต้า บ้านผมก็ไม่โต้หรอกครับ ให้ลืมอะ เอาหญ้ามากัดลากควายก็จั่นหมอเน่อ เจ้า หญ้าให้ลืมอะ เอากัดลาก เจ้า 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 พี่น้อย พอดีแต่เจ๊าเนาะ ก่อนเข้ารายก๋าน เพราะว่าใครเครียดมาพอดี ไปเขาดำมา ไปเขาโขดมา ผมมันเปียกหมดอะจ้ะ เลย เอามันแห้ง เดี๋ยวมันจะพอดีเดียว เดี๋ยวนี้ที่มีเมนู เนี่ยก็ส้มตำเจ้า โอ้ โอ้ มีเครื่องปรุงนะเจ้า เครื่องส้มตำเจ้า เครื่องปรุง แล้วเฮาก็เตรียมไว้ คือพริกขี้หนูเนาะ พริกขี้หนู และถั่วฝักยาวเจ้า มะละกอดี มะละกอดี เขือขูด สักหนึ่งถ้วยตวงนะเจ้า แล้วมีแครอทขูดเสร็จสักครึ่งถ้วยตวงเนาะ เอาให้มันเป็นมีสีสันนะเจ้า มีมะเขือเทศลูกใหญ่นะเจ้า สักสองลูกเจ้า ถั่วลิสงคั่วเตรียมไว้นะเจ้า คั่วเตรียมไว้ มันมีปูม้านะเจ้า ปูม้า ปูม้าสด ก็แกะแล้วก็ล้างให้สะอาดเนาะ แกะแล้วก็ตัด ตัดแล้วลวก คือปรุงนะเจ้า เตรียมไว้ วิธีทำ เอาบอกโต โต โตเนาะ แล้วแต่เฮาจะชอบนะ ถ้าเฮาชอบเผ็ด เฮาก็ใส่พริกขี้หนูหลายหน่อย ถ้าเฮาบ่ชอบเผ็ดก็สักสามลูกก็ได้เจ้า เอ๊ะ สามเม็ดเนี่ย พี่หอ หนูชอบเผ็ด พี่หอใส่สักที เนี่ย สามเม็ดเป็นปอเผ็ดเลย โอ้ บางคนเขาใส่เป็นเอาจนยุบก็ได้อะน้องไหม มันต้องแซ่บๆ จ้ะ เหมาะ มันเผ็ดอะ จ้า โขลกตัวเนาะ แล้วก็โขลกเอาถั่วลิสงคั้นประมาณสัก 2 ข้อมือนี่นะจ้ะ จ้ะ ลงตามลงไป เอามะละกอลงไปโขลกนิดหน่อยจ้ะ แล้วก็นิดละ แล้วก็เอาใส่เนี่ยก็น้ำปลา 1 ช้อนโต๊ะ น้ำตาลปี๊บจ้ะ แล้วน้ำมะนาวสัก 2 ช้อนโต๊ะจ้ะ แล้วก็มีน้ำปลาร้าของไม้โรงพรนั่นก็ได้ แม่น สัก 1 ช้อนโต๊ะอะเจ้า เจ้า คลุกเคล้ากั๋นไปนะเนาะ แล้วก็เติม คลุกเคล้ากั๋นไป แล้วก็ใส่แครอทลงไป ใส่มะเขือเทศหั่นลงไปเนาะ สองลูกก็หั่นเสียน สี่ซีก จ้ะ สี่ซีก หั่นลงไปเนาะ รส เติมผงชูรสให้หน่อยนึ่งเจ้า เคล้ากั๋นไปเนาะ ใส่ปูม้าลงไป คลุกเคล้าไป คลุกเคล้าไป แล้วก็ ถ้าใผชอบขนมจีนก็เอาลงต๋อนนี้ก็ได้ คลุกเคล้ากั๋นไป ยำลงไป ชิมรสเนาะ แล้วก็โรยด้วยถั่วลิสงคั่วจ้ะ ตักขึ้นมาใส่จาน เสิร์ฟกับผักรสก็ได้ เป๋นถั่วฝักยาว หรือผักบุ้งสดนะเจ้า ล้างสะอาดนะ กับส้มตำ แต่ว่าขนมเส้นเนี่ย ตามแบบ ที่แน่ๆ ก็คือหมูนี่อร่อยมากๆ เลยน้องไหม เจ้า กับปูม้านะ ถ้าใผกิ๋นปูม้าก็ต้องก็ได้ค่ะ เอาหมูยอนะเจ้าน้องไหม เจ้า ตำใส่หมูยอนี่แหละ หมูยอหั่นครึ่ง ผ่าครึ่งแล้วก็หั่นบางๆ ลวก แล้วก็ใส่หน่อย คลุกเคล้ากั๋นไป เมนูนี้อร่อยมาก และอิ่มขนาดเลยน้องไหม ค่ะ เจ้า เมนูต่อตามหน้านี้มันเห็นดอกปิ๊กไม้อะ เออ ดอกปิ๊กไม้อะเนาะ เป๋นฝักใหญ่ๆ ยาวๆ นะ อ๋อ เจ้า เจ้า เอาดอกมันมายำน้องไหม อ๋อ นี่กิ๋น จ้ะ น้องเคยกิ๋นเนี่ย เจ้า เจ้า ยำดอกไม้ เฮาเอาเกสรมันออกนะน้องไหมเนาะ เจ้า เกสรมันออก แล้วก็เอาลวก เอาลวก ลวกมันนุ่มนะ ลวกเสร็จแล้วเฮาก็เอาออกมา เอาไปสับๆๆ ให้ละเอียดนะเจ้า พักไว้ แล้วก็ตั้งหม้อ อย่างก็เอาน้ำฮ้าเนาะ ใส่ปลาร้าหน่อยนึ่ง กะปิหน่อยนึ่ง จับต้มให้เดือด ต้มให้เดือด แล้วก็วิธีทำน้ำ พริกนะ เอาปั่นพริกไปทำพริกอะ เอาพริกแห้งอะเนาะ เอา เจ้า พอมันหอมเนี่ย เอามาตำ ตำไปสักห้าลูกเนี่ยนะน้องไหม ห้าหกลูกนั่นน่ะ เอามาตำ ตำให้ละเอียด ใส่หอมแดง ใส่กระเทียมนะเจ้าน้องไหม กระเทียมสับ โขลกเข้ากั๋น แล้วก็เอาพวกโขลกเสร็จละเอียดแล้ว ก็เอามาใส่โดยอันดอกปิ๊กไม้เนี่ยนะ เจ้า เอาน้ำนั้นออกไปตำ แล้วก็ตำข่าสดใส่โดยเจ้าน้องไหม ข่าสดละเอียด แล้วก็ใส่ลงไป จะหอมเนาะ เจ้า แล้วก็เข้า ใส่ชูรสใส่น้อยนึ่งจ้ะ ชิมรส มันชอบ เอาพอแล้ว รสมันอี้ดีค่ะ ก็ตั้งหม้อน้ำมันน้องไหม ตั้งหม้อน้ำมัน ใส่น้ำมันน้อยนึ่งอะเจ้า แล้วก็เอากระเทียมสับ สับให้ละเอียดลงไปเจียว เจียวให้มันหอม เขาก็เอาอันเนี่ย เอาผสมมะนาวดอกไม้นะ โจ้ลงไป ลงในกระทะเลย ผัดหอม แล้วก็เอาแคบหมูมาสักสองถุง สับให้ละเอียด สับ สับ สับให้ละเอียดลงไปจ้ะ ใส่แคบหมูเนี่ยโรยลงไป แล้วก็ผัดไปผัดมา แล้วก็พลิกไปในตักในจาน จ้ะ เออ ตักในจานแล้วก็โรยกระเทียมเจียวตรงบนขึ้นหน่อย หอมๆ เจ้าน้องไหม เจ้า แล้วก็นึ่งฮ้อนๆ ให้หก เออ นี่ลำตึงสองเลยนะเนี่ย จ้ะ ลำตึงสอง อันตำส้มก็ลำ แล้วอันยำมะลิดไม้ หน่วย อันดอกมะลิดไม้นี่ก็น้องก็กิ๋นบ่อยเหมือนกั๋นเนอะ จ้ะ ลำ เจ้า มันก็ครบแล้วนะ อันนี้นะ พอดี พอดีเลย เจ้า ดอกมันนี่นะ จ้ะ มันเมินจะได้กิ๋นเตื้อเน่อ บ้านน้อง จ้ะ คนมักขม มันบ่ค่อยมี น้องนี่มักขมเหลือเปิ้นอะ จ้ะ เจ้า เจ้า ตำน้ำพริกป่าน้องไหม เอายอดไห่ลวกแล้วมันมีไห่จกเลยเนาะ เอาลวก ลวกกับ แล้วมีหน่อไร่กับ เจริญอาหารแต่เมื่อแลงอะเจ้า จ้ะ จ้ะ อ๋อ ตี้พรว่าอัน เฮ้ย แหมกิ๋น เออ น้ำพริกป๋า แม่นเนาะ จ้ะ ป๋า ตี้ได้วิดีโอเพิ่งมาโพสต์เลยน้องไหม ตี้บ่ได้ดังผ่านเจ้า ตี้เต้าอบเปิ้น แล้วก็เต้าอบเปิ้นทอดไว้น้ำมันนั่นนะ เจ้า เต้าอบ หนุ่มข้าวอบ ข้าวซอง ข้าวแตงอบ โดยห้ามเอาออกมาล้าง เอา มันสุกแล้วนะ เอาออกมาวางไว้ก่อน ก็ล้าง อันกระทะนั่นเนี่ยเนาะ จะมีตะแกรงเนี่ยนะ ล้างแล้วก็เอาป๋านั่นนะ ป๋าทับทิมเนี่ย เจ้า ไปอบ ใส่เกลือหน่อยเนาะ เอาไปอบมันหอม แล้วก็ออกมา แล้วมันปิ้งนี่มันจะแบบแห้งนะไหม เจ้า ใช่ เต้านี่นะ มันจะนุ่มนะเจ้า เปลือกมันจะเข้าออกแค่เดียวจ้ะ นุ่ม มันแยกกันเลย เปลือกกับเนื้อปิ้งนี่นะ เลยง่ายในการที่เราจะแกะเปลือกปิ้งออกนะจ๊ะ เจ้า มาตักแซ่บลำน้องไหม วันนี้อร่อยมากจ้ะ ไปกับอันหน่อไหล่เนาะ จ้ะ เหมาะเลยเนาะ ใช่ เจ้า แล้วก็ทอดไข่ด้วยก็แซ่บลำ จ้ะ มานะ ราดนกหน่อยจ้ะ บางคนเขาแกงแคเขาก็ใส่เนี่ย มะหอยขี้นกนี่นะ บางคนไม่ชอบ เจ้า ได้เจ้า เจ้า เจ้า น้องใหม่เน้อเจ้า เจ้า ขอบคุณปี้พรเน้อเจ้า เจ้า เจ้า สวัสดีเจ้า จ๋ำไว้เน้อ จดคะแนนตั๋วเก่าไว้ตวยเน้อ ปี้พรจดคะแนนตั๋วเก่าไว้ตวย ปี้สาวรีจดคะแนนตั๋วเก่าไว้ตวย เกิดว่าจะใดก็ทักท้วงมา เจ้า ต่อไป เวลาหน่อยนึ่งก่อน เราจะ โอ้ 5 ทุ่ม 26 นาทีแล้ว เล่าเสี้ยมามีอะหยังเล่าเลย ลื่น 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 รองเท้าก็ลื่นเนาะ พื้นก็ลื่น มันดักอะหยัง ไปล้มลงเลยอะ ฮะ จบ อะไรนะ มันดังอะหยังบ่าเดี่ยวเนี่ย ก็แก๊กก็แก๊กอะ เสียงทาง จากโทรศัพท์พันสมัย ฮัลโหล ครับผม เตี้ย พ่อเตี้ย ห้าผัวมันชอบหาอย่างเนอะ ความค่อยซื้อเหมือนเตี้ย มีเปิ้นหื้อ เมื่อเป๋นลูกจ้างใหม่ เปิ้นไปปะยางรถ จูงรถไปน่ะ โอ้ ขี่รถมา เฮ้ย โขดสะรถ เอารถปะยางกั๋น จูงรถไปน่ะ มันมืดสะรุ่มนี่ล่ะ จูงรถไป เออ มันก็บ่เกยปะยางรถ ก็เลยจูงพออ่าน จูงไปสักกำเนี่ย ไปเถิงร้านอ่านพอ ถ้าปะยาง 24 ชั่วโมง เอ้า ถ้าเฮาบ่ได้หลับได้นอนว่ะ เจ๊าแจ้งไปนะวะ มันกึ๊ดใจ๋ว่าปุ้ยปะยางมันเป๋น 24 ชั่วโมง เมินบ่เมินแล้ว เออ ได้หลับละ ปิ๊กจูงรถปิ๊กมาอ่ะ เออ เออ เข้าใจ๋ผิดเนาะ ปิ๊กมาบ้าน เออ ยางแล้วยัง บอกปะครับ เขาเขียนให้ 24 ชั่วโมง ผมบ่ได้หลับได้นอนแล้ว นั่งเฝ้ารถนะกะ เออ อย่างนี้เปิ้นว่าซื่อ ซื่อสัตย์เมตตา อิดอะ จบข่าว จบข่าว ครับ เอาลวดต่อ อย่าอ้อมไปเลย ไอ้นึกมีอะหยังถาม ถามได้เน่อ จุดๆ นะ จุดๆ นี่เนาะ เจ้า ไอ้นึกเปิ้นเก่ง อ๋อ จุดๆ นะ จุดๆ อะ ออกลิสต์มาเลย ไอ้นึกอะ อะไรเอ่ย ข้างนอกขรุขระ ข้างในติ๊งนง เนี่ย เสียงมันเหมือนจะบีบเนี่ย สักอย่าง อะไรเอ่ย ข้างนอกขรุขระ ข้างในติ๊กนง เป๋นผลไม้เน่อ เจ้า เจ้า ฮัลโหล รับสายตางนู้น เจ้า สายตางนี้หลุดไปหรือว่าวางสาย บ่นอนแน่ เป๋นยังไงบ่นอนแน่ เออน่ะ แม่นก่อ ถูกต้อง แม่หยัง ตอบได้ จันทิพย์ ให้คะแนนก่อน ถูกแล้ว หรือว่าจะได้ จดบ่ตันนะ ฮะ ให้คะแนนไปจนถึงสุดก่อน อะไรเอ่ย เด็ก เด็กดำนอนมุ้งขาว เรือนปั้นยาสีเขียว อะไรเอ่ย เด็กนอนมุ้งขาว เรือนปั้นยาสีเขียว เอ่อ อะหยังนะ เด็กดำนอนมุ้งขาว เจ้า เรือนปั้นยาสีเขียว เอ่อ อะหยัง น้อยนา เออ ลอง สายนี้ตอบว่าจะได้ ก็เข้าใจ๋ว่ายากไป เจ้า เจ้า แม่จันทิพย์ เกตาราม ตี้แม่แดงหายแซบ แม่แดงบ่มาเตื้อเนาะวันนี้เนาะ ยังไม่มาเลย อันนี้เป๋นพืชเน่อ อะไรเอ่ย เมื่อเด็กนุ่งผ้า เมื่อชราเปลือยกาย เป๋นพืชเน่อ เป๋นพืชไม้ ไหวก็ พืชไม้เน่อ อะไรเอ่ย เมื่อเด็กนุ่งผ้า เมื่อชราเปลือยกาย เป๋นพืชเน่อ เจ้า เป๋นพืช เจ้า เป๋นไม้ ใก้ๆ โทรศัพท์เน่อ ได้ยินน้อยเดียว ตี้ต้านสมัครถาม แม่ตอบว่าใดก่อ สาวน้อยนุ่งผ้า แม่นก่อ ต้านสมัครอะหยัง แม่มาบ่นุ่งผ้ากา เจ้า ชราเมื่อแก่เฒ่ามา เปลือยกาย เป๋นพืชนะ บ่ใจ้อันนั้นนะ เป๋นพืช เป๋นพืช เป๋นไม้ เป๋นพืชพันธุ์ เป๋นไม้ เอามาแกงก็ได้ ถ้ามันออกมานะ หน่อ ถู ถูกต้อง ถูกต้องครับผม หน่อ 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 หน่อไม้ หน่อไม้ เออ เจ้า ถูกต้องครับผม เจ้า คนก้อมน่ะกะ เอาอีหืม เจ้า เจ้า ขึ้นต้นเป๋นมะขอนก้อม แตกใบอ่อนเป๋นผักอีหืม เจ้า เจ้า ต๋อนน้อย ต๋อนน้อยๆ มันฮ้องว่าหยังฮะ ใส่เสื้อกั๊ก พอชราจะล่วงลับ ผ้าตี้กั๊บก๋ายเป๋นหลวม ดอกบัว ใจ้ บ่ใจ้เต๊อะเนาะ ใจ้ บ่ใจ้ ต๋อนน้อยมันกั๊บนะ กั๊บจะโละอะ เจ้า อยู่ไก๋เหรอ โหล เจ้า บ่าขามแม่นก่อครับ แม่นแล้ว บ่าครับ บ่าขาม บ่าขามถูกต้อง เออ ถูกต้อง โอ้โห อะไรเอ่ย ข้างนอกสุกใส ข้างในเป็นโพรง ผลไม้เน่อ ข้างนอกสุกใส ข้างในเป็นโพรง บ่าเดื่อ ถูกต้อง บ่าเดื่อ เจ้า ออกครับ ออกแดง กำถามนี้มาหำละ เออ เคยถามเนี่ย ออกป๊อก ออกแดง บ่าขาม แม่นแล้ว อะไรเอ่ย ต้นเท่าครก ใบปกดิน เดี๋ยว จะไข จะไข ถูกต้อง อะไรเอ่ย สุกไม่หอม งอมไม่หล่น แห้งคาต้น คนกินได้ สุกบ่หอม อะหยังก็ งอมบ่หล่น งอมบ่หล่น เจ้า แห้งคาต้น คนกินได้ อะไรเนี่ยเนอะ ป้าแต่ อะไรเอ่ย สุกไม่หอม งอมไม่หล่น แห้งคาต้น คนกินได้ จะปลูกหน้าฝนเนาะ ครับผม เจ้า เข้า เข้า ถูกครึ่งเดียว ถูกครึ่งเดียวเนาะ ถูกแค่ข้าว ครับ ต้องเติมอีก ข้าวเงา ข้าวรวงเต็มโต้ง อย่าง มันจะ เม็ดมันจะเรียงเป๋นแถวอะ ข้าวสาลี ถูกต้อง ข้าวโพด เดี๋ยว ฟันบ่เข้า คนหนังเหนียว คนสักยันต์ ครับ ฟันบ่เข้านะ เอาได้ถูกนี่ นี่คือรางวัลตี้นึ่ง เอา ตั๋วไว้ ตั๋วไว้นะ ไปปิ๊ก มีดขี้เมี่ยง เดี๋ยว ฟันบ่เข้า มีดเขี้ยวว่าว คนสักยันต์ คนหนังเหนียว เหนียวไม่ถูก เหนียวไม่ถูกเสื้อ ครับ มีดด้ามหล่อน ยังไม่ถูก ฟันบ่เข้า เหนียว ฟันบ่เข้า ใจ๊ก่อ เอาใจ๊เนี่ยก่ะ เฮ้ย หวี บ่ใจ้ หวี บ่ใจ้ เป๋นของขลังก่อ ของตึงวันเนี่ย ใจ๊ชีวิตประจ๋ำวันเนี่ย แปรงฟัน บ่ใจ้ ฟันผุ บ่ใจ้ ฟันหลอ ฟันเหรอ ฟันหลอ บ่ใจ้ ฟันเหยิน แน่นอน ถูกต้อง ตอบว่าจะใดนะ ฟันเหยิน เออ คือฟันเหยิน มันเป๋นยังไงฟันเหยิน โอ้ยเนาะ ฟันมันบ่เต้ากั๋นแล้วก่ะ เออ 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 ฟันไม่เข้าคือฟันเหยิน ว่า เออ มี ถูกต้องครับ ตั๋วไว้นะ ไปปิ๊กเนาะ ผักอะหยังคนเตียวมันได้ ผักอะหยังอ้อ คนเตียวบนจื้อมันได้ เดี๋ยวก่อน เอาถามตี้เปิ้นจะโทรมา ก็หื้อเปิ้นโทรก่อน ผักอะหยังอ้อ มาแล้ว มาแล้ว เจ้า ฮะ ผักหนองเตียวบ่ได้หรอก บ่ถูกแต๊เมย เจ้า บ่ถูกจ้า เจ้า อ่ะ เอาเข้ามาใหม่เน่อ ผักอะหยังคนเตียวบนมันได้นะ ผักกุ่ม บ่ถูก ไปเตียวบนผักกุ่มได้นะ ผักนอก ผักขม ผักบุ้ง ผักกะหล่ำปี ผักหอม ไล่ไป ไล่ไป ผักหอม ผักชี ผักบั่ว ผักกาดก้อน ผักบาด ไล่ไปแหม มาละ เจ้า บ่ใจ้ ไปเตียวบนเนี่ย ขี้เหนียวกูบ่ได้ บ่ได้ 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 จื้อมันนี่เฮาเตียวบนมาเลยอะ อ่ะ เออ เอามากิ๋นนะ เออ มาหนึ่งสาย หญ้าผมยุ่ง โอ้ หญ้าผมยุ่ง เจ้า ฮะ บ่ใจ้ มะเขือเปราะ ใจ้ กระทือ กระเทียม เออ ใจ้ ผักนะ เจ้า ผักฮวนหมู ผักฮวนหมูก็บ่ใจ้ ผักกระโดนบก นะ กระชายเหลือง ได้อยู่ เจ้า เจ้า ดีเจ้า ย่าบัว โอ้ มันกิ๋นได้ ย่าบัววายกิ๋นได้วะ บ่ได้เหรอ บ่ได้ ได้เหรอ ได้ ได้ ตอบมาเน่อ 092 613 ฮะ ย่าแพทย์ โอ้ บ้านน้องใหม่ก็มี ผักบุ้ง บ้านน้องใหม่ก็มี ผักบุ้ง ผักกะหล่ำปี บ่ใจ้กะหล่ำ ผักคะน้า เอาละ ท่านสมัครตอบถูกละ ฮะ ตอบใหม่ลอง ท่านสมัคร ผักคะน้า แตงกวา ผักคะน้า ถูกแล้ว นี่ไอ้เตียว ผักคะน้า ผักคะน้า มะระ ข่า มันน่าจะเป็นผักกาด มะนาว พริกขี้หนู โอ้ ถูกแล้วเหรอ ขิงก็ลา ข่าก็แรง ถูกแล้วกา เออ ก็ถูกขี้รู้ อ๋อ ถูกแล้วกา เออ หลับ หลับ แล้วยังไปต่อติ๊กๆ ว่ะ เดี๋ยว พักอยู่ในวัง เดี๋ยว ผักอยู่ในวัง ผักอยู่ในวัง ทั้งนี้กิ๋นได้นะ ผักฮ่องเต้ โอ้ ยอดจริง ๆ ผักกาดฮ่องเต้อะ โอ้ เจ้า ว่าจะได้เนาะแม่เนาะ มีคำถามก่อแม่ เจ๊เจ๊ป้อไปจ้วยถามลอ โอ้ เขาบ่เก่ง เขาบ่เก่งเหมือนเณรลักวัดหั้นเมียง เนี่ย เณรลักวัดก็เก่งลอ ตอบได้เนาะ หนุ่มเจเจ ถูกผิดบ่เป๋นหยัง เออ อะไรเอ่ย ตอบได้ สุกไม่หอม งอมไม่หล่น แห้งคาต้น คนกินไม่ได้ อ้าว มีสายมาแล้ว ฮะ ว่าใหม่ ว่าใหม่ ครับ อะไรเอ่ย สุกไม่หอม งอมไม่หล่น แห้งคาต้น คนกินไม่ได้ พระอาทิตย์ ตรงข้ามกับที่ถามไปก่อนๆ นั่นน่ะ ตะกี้ข้าวโพด อ่า ตรงข้ามกั๋น ในข้าวโพดจะเป๋นหยัง แกนมัน ข้าวโพด แกนข้าวโพด เปลือกมัน ถูกต้อง แกนข้าวโพด ฝัก ในนี่ว่าฝักข้าวโพด แกนมาฝักกับมันอีกกิ๋นดู ต้นมันน่ะ เออ ต้นมัน เออ อันในนี่ว่าตอบว่าฝักข้าวโพด อะไรเอ่ย ต้นเท่าเรือ เออ พี่หนุ่ยถามต่อเนาะ เอาละครับ เอาละครับ เอาละ เณรอะหยังดังตี้สุด เมียฮ้อง เณรอะหยังดังตี้สุด เณรน้อยนะ เณรร้องไห้ เจ้า ผักแว่น แต๊ดกะ แต๊ดเฮากะ อันเนี้ย น่ะ ไอ้หนุ่ยว่าใดก่อ เดี๋ยว เณรอะหยังดังตี้สุด แม่ เณร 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 เณรอะหยังดังตี้สุด ตี้เจียงใหม่เน่อ เณรอะหยัง นี่บ่ใจ้เจียงใหม่แล้วอยู่ไหน เอาแล้วบ่ เอาแล้ว เจียงใหม่อยู่นะ อยู่ละปูนว่าเณรลักษณ์อะ เณรลักษณ์ตี้ว่า เอาป้ามา เอาหมู่เดียวกั๋น ขายหมู่เดียวกั๋นนี่นะ เอาป้ามา รอบเดิกขายหมู่เดียวกั๋นเนี่ยเลย เออ อะไรเอ่ย ต้นเท่าเรือ ใบห่อเกลือไม่มิด ต้นมะขาม ต้นมะขาม ต้นสน ในนี้ว่าต้นสนเนาะ อะไรเอ่ย ใบมะขาม ใบก็น้อยเดียว เจ้า อะไรเอ่ย แก่เรียกห้าว สาวเรียกอ่อน อะไรเอ่ย แก่เรียกห้าว สาวเรียกอ่อน มะพร้าว ถูกต้องครับผม เจ้า อะไรเอ่ย ครับผม ถูกละ อะไรเอ่ย ต้นเท่าขา ใบวาเดียว ต้นกล้วย ถูกต้อง อะไรเอ่ย ใบเป็นหยัก ลูกรักเต็มคอ ต้นหมาก ต้นมะละกอ อ๋อ ต้นมะละกอบ่น่าใจ้ ก็ใบมันเป๋นหยัก หยัก หยักอะ อ๋อ ปักกุ่ง ดอกอะไรเอ่ย ไม่เคยหวั่นไหว ถ้าไปฟังทุ่งทองนะ เจ้า ใบหยักหยัก ลูกรักเต็มคอนะ มันจะเป๋นต้นหมากอะ ถ้ามันแหวดคอไหมนะ ถ้ามันเป๋นมะละกอ มันจะขึ้นไปปิดตี้ ปิดตี้ ปิดตี้ ขึ้นไปเรื่อยๆ เนาะ มันบ่แหวดเตื้อ อ๋อ แม่นบ่คือ อะไรเอ่ย อะไรเอ่ย ไม่เคยหวั่นไหว สู้แสงแดดได้ เป๋นดอกไม้เน่อ ดอกทานตะวัน ถูกต้องครับผม ดอกทานตะวัน เอา ท่านอื่น ถ้าดอกทานตะวันนี่มันก็แปลกนะ ท่านอื่นถาม ตะวันมันไปตางใด มันหันหน้าไปตางนั้นน่ะ มันสู้กับเรา ว่าแต่ว่ามันทานตะวันน่ะ มันทานความร้อน นี่ไง มันหันหน้าไปตะวันออก แม่ตอนหันหน้าไป เหลียวไปเหลียวมาได้วะ โอ้ แต๊ สูงหั้นเน่อ ทานตะวันบ่าเดี่ยวนะ อ้อ จะว่าต่ำๆ เหมือนเฮาปลูกแต่ก่อนนั่นเอง อ๋อ บ้านปี้ปลูก บ้านปี้ปลูกพันธุ์ปะโท้ สูง สูง โอ้ย สะดุ้ง เจ้า ฮะ เองก็เจ้า เจ้า อันตะวัน ไปตางเจียงฮาย เพราะว่าดอกบัวผัด ครับ ไอ้อ๋อ น้ำอย่างคนเฒ่าชอบกิ๋น ฮะ น้ำอย่างอ้อ คนเฒ่าชอบกิ๋น แผ่เมตตาหยาดน้ำ แม่นก่อ บ่ใจ้ มาก น้ำอย่างอ้อ คนเฒ่าชอบกิ๋น น้ำธรรมกำสอน บ่ใจ้ น้ำฝายหิน บ่ใจ้ น้ำอย่าง มันยื่นไม่เถิง น้ำฝายหินน่ะ น้ำห้วย น้ำคลอง น้ำกลอง ไม่ใจ้ น้ำฝน เจ้า น้ำ นะ น้ำเมี่ยง บ่ใจ้ครับ น้ำเมี่ยง น้ำหมาก น้ำลาย ใจ้ ใจ้เจ้าแม่ น้ำมนต์ บ่ใจ้เจ้าว่า น้ำธรรมคำสอน มาเฮียนกั๋นนี่เนาะ บ่ใจ้อะ น้ำออกบ่อ เสียไหว น้ำก๊อก น้ำฝนตกริน น้ำไหล น้ำปิง น้ำยม น้ำน่าน น้ำ เมื่อกี้ท่านสมัครว่ากำละ ฮะ ที่ท่านสมัครว่ากำละ น้ำมะนาว ใจ้ น้ำผึ้ง น้ำมะนาวเขาเฒ่ากิ๋นครับ โธ่ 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 ไม่ปูแน่น่ะ น้ำผึ้ง น้ำผึ้ง น้ำข้าวโพด บ่ใจ้ เฮ้ย แม่กิ๋นน้ำมะนาว โธ่ ไม่ปูน่ะ น้ำมะพร้าว ใจ้ เจ้า ข้าวเจ้า บ่ใจ้ น้ำข้าว ใจ้เจ้า ใจ้ เล่าแล้วเหรอ เจ้า เปิดเตี้ยงคืนแล้วเหรอ เจ้า เที่ยงคืนแล้ว น้ำมนต์ คนเฒ่าชอบน้ำมนต์ ครับ เออ ข้ากับป้ามาตัว น้ำมาตัว จันได้รับ เอาน้ำมนต์เนาะ พระสูตรน้ำมนต์ สวาน้ำมนต์นะ น้ำมนต์ น้ำบ่อสวา เออ คืนสี่ก็โทรไปหาหลวงพ่อ อัน น้ำบ่อ อ๋อ สวา แต่คืนนี้บ่ไหว เพราะสวาไปฉีดวัคซีน โอ้ โอ้ แต่เจ๊านี่เขาประกาศแล้ว ซิโนฟาร์มใจ้มาเถิงแล้ว หลับสนิท ติดหามโลง เจ้า ติดหามโลงเลยกะ แต่คืนน่ะ หลับสนิท ติดหามโลง บ่ฮู้เรื่องฮู้ราวอะหยังสักเดียวครับ โอ้โห ใช่ ครับผม ลาเนาะ ครับ ครับผม อาจารย์นะครับ อาสมาครับ เจ้า อาจารย์รักนะครับ ครับผม อาจารย์นิพนธ์นะครับ สวัสดีลุงนุ้ย ครับ สวัสดีพี่สมัยนะครับ สวัสดีเจ๊เจ๊นะครับ สวัสดีพ่อแม่พักเที่ยงทุกท่านนะครับ หลับดีฝันดีครับผม กลับนอนดีเด้อ โอ้ย กล่าวแล้วครับ เจ้า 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 เอาละ เจ้า เจ้า ครับ สวัสดีแม่ เจ้า น้องพี่สมัยเคยได้เจ้า รับดีสามี เจ้า คืนนี้นะเจ้า เจ้า ไป สมาชิกทุกคนนะเจ้า เจ้า ไอ้แหม มาเลย เจ้า หมดแล้วเนาะ มาอยู่ เจ้า ฮัลโหล เจ้า แม่ แม่อยู่ สวัสดีเจ้า แม่สมัย เจ้า หลับก่ำลังลุกนี่ หลับก่ำลังตื่นเนาะ แม่หยัง หลับก่ำลังตื่น แม่จื้อหยัง จ๋ำเสียงได้อะ ยายพรก่ะ ยายพร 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 เจ้า ยังหลับดีซะดีว่ะ ก็ยังต๋ายปัญหาอย่างเจ้านะ ฮะ ข้ากาแฟวัดเนาะ ได้ยิน ได้ยิน ต๋ายปัญหาอย่างเจ้านะ ก็หลับ เออ นั่นก็ ได้ยินต๋ายปัญหาก็ตั้งแต่เจ๊ายังหลับได้อยู่อะ นอนฟังอะ ว่ามันอยากจะตอบเลย มันถูกแนวฟังอันนั้นเน่อ ต๋ายปัญหาเพลงเน่อ ยายพรเน่อ เจ้า ต๋ายปัญหาเพลงนี่มีรางวัลหื้อตวยนะ เดี๋ยวนี้ เดี๋ยวหมดเวลาเลยอะ ฮะ หมดเวลาเลยค่ะ เจ้า เที่ยงคืนแล้วลูก นี่ชุกคู่คนเลย เจ้า จะไปได้เจ็บได้ป่วยได้ไข้ มีอายุมั่นขวัญยืนถึง 120 นี่ เจ้า ขอบคุณปอนจากยายพรเนี่ยเจ้า เจ้า เน้นหลักจริงนะ เจ้า ทุกผู้ทุกคนเน่อ เจ้า เจ้า ขอบคุณยายพรนะเจ้า เจ้า ร้องวัวแดง สันกำแปง เจียงใหม่เจ้า เจ้า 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 ไง เจ้า โอ้โห นอนก่ำลังตื่นอีก หลับดีขนาดนะ ตี 3 ก็ตื่นเนาะ ไม่ได้ลองเข้าดูเนาะ เจ้า โอ้โห มันติดอะ อาจารย์ท่านสมัครอยู่เน่อ เจ้า มันโผล่ติดตุ๊ลุงยองเข้าอะ โอ้ย มันตึงไป เข้าวันเนี้ยค่ะ วันนี้เนี่ย ได้ ก็มีแหมอะ ไม่มีอะแหม แล้วนะเนาะ ไม่มีเนาะ เอา อาจารย์หารับโดย อ้าว สวัสดีเน่อ แม่บุญ เดี๋ยวนิมนต์ดักแจ๊กไปค่ะ ค่ะ วันนี้เปิ้นปานปอนนักแม่ เจ้า เปิ้นปอนนัก ภาษาท่านทิพย์เลย จากทิพย์เนาะ แล้วก็สวัสดีไอ้หน่อย สวัสดีน้องไหม เจ้า สวัสดีน้องเจเจตวยเน่อ ครับ ขอบคุณหลายๆ เน่อ แล้วก็สวัสดีทุกคนเนาะ ตี้มารับนอน พบปะกั๋นใหม่เนาะ เจ้า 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 มา ไอ้นึก ไอ้นึก ไอ้นึกมาเน่อ เจ้า เจ้า ขอกราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิสุวัฒน์ ปรัตโต พระผู้อำนวยการสถานีเจ้า กราบไหว้สาท่านสมาชิกเจ้า เจ้า กราบไหว้สาพระอาจารย์นิพ วัดพระธาตุดอยสะเก็ดเจ้า กราบไหว้สา เณรอาราธนาเจ้า สวัสดี น้องไหม ธรรมะ เจ้า ทุกท่าน เจ้า และเจเจโดย ครับ ขอบคุณหลาย ท่านหลับดีฝันดีนะเจ้า เจ้า อยู่ดีมีสุขเจ้า สุขภาพแข็งแรง แข็งแรงเน้อเจ้า เจ้า เอา พรุ่งนี้ปะกั๋นแหมใหม่นะเจ้า พรุ่งนี้ปะกั๋นแหมใหม่ แล้วซ้อมดีๆ เจ้า แล้วจดคะแนนของตั๋วเก่าไว้ตวยเน่อ ว่าได้เต้าใดนะ วันนี้ได้ 9 คะแนนนะอีพร พระเอกไล่มาติดๆ แต่ 7 คะแนน และตี้นำอยู่นี่ก็ยังมีพี่สาวรีต้นเปานะเจ้า สาธุ เจ้า ครับ คืนนี้ผมขอให้ทุกๆ คนนอนหลับฝันดีนะครับ ขอให้อยู่ดีมีสุข คุณพระคุณเจ้าคุ้มครองฮักษานะครับ เจ้า สวัสดีครับ นี่มาต่อเพลงไปเปิ้น บ่ตันเปิ้นเฮ้ย ตัน เอาก็ตันก่ะ มากดบ่ตันเปิ้นน่ะ สู้เขาบ่ได้จ้ะ เจ้า มีแถมก่อคุณผู้ฟัง ตี้ยังบ่หลับบ่นอนเตื้อเจ้า มาลานก่อนเน่อ วันนี้ขาดแม่สมนะเจ้า สมสองสมเลยนะ แม่สมศพแม่ข่าเจ้า แม่สมศรีลุ่มวัดนะเจ้า ก็บ่มาเนาะ เป๋นหยังเนาะ มันคงได้ยินเฮาแข่งกั๋นเรื่องเพลง คงกดบ่ตันนะเจ้า เจ้า หมดหรือยัง ช่วงลานี่ก็ลากั๋นหลายคนแล้วเนาะ ก็จะมีแม่แดงมาลาตวยเนาะ อาจ๋ารย์นิพนธ์ก็ถ้าบ่เหลือละ นี่ปั๋นปอนนักเจ้า ต่อไปเจเจ ครับ ราตรีสวัสดิ์ ปี้ฮิตสมัยเฮาเหมือนกั๋นนะครับ เจ้า ตุ๊กปี้สมัครเฮาเหมือนกั๋นนะครับ เจริญพรหนุ่มเจเจ ตุ๊กิจโจ โตยนะครับ เณรรักเฮาเหมือนกั๋นนะครับ ครับผม ขอบคุณ ตุ๊ลุงนวลเฮาเหมือนกั๋นนะครับ อ๋อ สวัสดีเนาะ ตุ๊ลุงนวลคนรูปหล่อนะ โอ้ สาธุ โอ้ สาธุว่ะ ครับ โอ้ ใค่ปิ๊กมาหนุ่มแหมแก่ โอ้ ใค่ปิ๊กมาหนุ่มแหมแก่ ครับ ขอสาธุ โอ้ เจริญปอน โอ้ เจริญปอนว่ะ ครับ สวัสดี เป็นรักไปเลยครับพี่ สวัสดี อ่ะ สร้างสีสันกั๋นไปเนาะ สร้างสีสันกั๋นไป ท่ามกลางบรรยากาศสายฝนเจยลงมา เห็นว่าตะกี้ดักไฟนี่เป๋นว่าบ่ได้ไปฮับเนาะ ไปมอบเนาะ มอบเสียงฝนเนาะ หายไปนี่ อ่ะ นั่นละ เนาะ อันเรื่องตะวา เรื่องเมื่อวานมันผ่านไปแล้ว เรื่องวันนี้กำลังจะผ่านไป พรุ่งนี้ยังมาไม่ถึง ขอเถอะ ศรัทธาญาติโยม นึกถึงว่า ความสุขความเจริญ ตื่นมา สวัสดี ขอบคุณ จะมีอยู่สองอย่างเต้าอั้น คือสวัสดี ขอบคุณ บ่ต้องไปกึ๊ดอะหยังนัก เรื่องตี้มันระบาดอยู่ เฮาบ่ต้องไปกึ๊ด เฮาแล่งกึ๊ดมันแล่งมาติดๆ ศรัทธาญาติโยม แล่งกึ๊ดแล่งถามหามัน มันแล่งมาติดๆ ฉะนั้นเฮาบ่ต้องไปสน ลุกตื่นเจ๊ามา พุทโธเหียเจ็ดครั้ง เอาละ ถือว่าเฮามีความสุขละ วันนี้ขอนำรายก๋านธรรมะคลายเครียด อำลาศรัทธาญาติโยมไปก่อน ท้ายที่สุดขอขอบพระคุณเมตตาธรรม ขอบพระคุณน้ำใจไมตรี ท่านอาจารย์ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ขอขอบคุณด้วยน้ำใจไมตรีอย่างสูงครับผม ตี้เอื้อเฟื้อเวลาหื้อกับทีมงานธรรมะคลายเครียด นมัสการลาท่านสมัคร ยาสีโล ครับผม ขอนมัสการลาหลวงพ่อนิพนธ์ นมัสการลาหลวงตากฤษ ครูบาอาจารย์ทุกรูปทุกองค์นะครับ ตี้ขาดบ่ได้ ดำเนินรายการเสียงหวานๆ วันพูกค่อยปะกั๋นแหมเนาะ วันนี้ก็นำเอารายการอำลาไปก่อน พรุ่งนี้สดใส สดใส แจ่มใส ขอหื้อศรัทธาญาติโยมเฮามีความสุข ความสุข ความเจริญ ทุกท่าน อายุมั่นยาวเหมือนกั๋นเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ท่านสมัครเจ้า สุขาสังคัสสะสามัคคี สามัคคีของหมู่ทำให้เกิดสุข กราบนมัสการและขอเจริญพร เจ้า สำหรับค่ำคืนนี้ ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดหื้อผ่านพ้นไปด้วยดีนะเจ้า ชื่นชอบรายการนี้ อย่าลืมติดตามกั๋นต่อไปในวันพรุ่งนี้เจ้า ตั้งแต่ 3 ทุ่มถึงเที่ยงคืน ขอบคุณพระอาจารย์ สำหรับข้าเจ้าพิสมัย สุริเจ้า จากบ้านดอนจันทน์ ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ลาคุณผู้ฟังไปก่อน ขอคุณผู้ฟังทุกท่าน โชคดีเหมือนกั๋นทุกคน สวัสดีเจ้า ณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ พระธรรมคำสอนของหลวงพ่อชา สุภัทโท เรื่อง อยู่กับงูเห่า